السلام عليكم ورحمة الله. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، صلى الله عليه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. وقال تعالى: يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. صدق الله العظيم. وقال تعالى في شأن حبيبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا. سيدنا مولانا। মহব্বতে পড়ুক্কা, اللهم صل على سيدنا وعلى آل سيدنا. جاک انہی کے سامنے چہرہ دکھا لینا مجھے، سینہ پہ دست کرم علی مولانا محمد وعلى آل سيدنا. নবী আছেন কানে শুনি, আল্লাহ চোখে একবার দেখলাম না। নবীজির পাগল মোরা, নেও গো সোনার মদিনা। আল্লাহুম্মা। ও মুরব্বিরে কুনুবায় বওয়াউক্কা, সুন্দর লাগে। ওটা চেয়ার দিন না, মুরব্বী মানুষ। وعلى آل سيدنا। যেই নবীকে একবার দেখলে দুজখ হারাম হয়ে যায়, যেই নবীকে একবার দেখলে দুজখ হারাম হয়ে যায়, নবীজিকে একবার দেখলে জান্নাত ওয়াজিব হয়ে যায়। আল্লাহুম্মা সাল্লি আলা, মহব্বতে, সাইয়্যিদিনা وعلى آل سيدنا। 63 বছর ছিলেন নবীজি এই যে ভবের দুনিয়ায়, কাঁদিতেন উম্মতের মায়ায়, এখনো কান্দেন মদিনায়। আল্লাহুম্মা সাল্লি আলা وعلى آل سيدنا। ঐতিহ্যবাহী ব্রাহ্মণবাজার ব্যবসায়ী ইসলামী যুব সংঘের উদ্যোগে আজকের এই পুত পবিত্র খতমে কুরআন, ওয়াজ ও দোয়া মাহফিলের শ্রদ্ধাভাজন সভাপতি, ঐতিহ্যবাহী দ্বীনি শিক্ষা প্রতিষ্ঠান হিঙ্গাজিয়া ফাজিল মাদ্রাসার সুনামধন্য প্রিন্সিপাল হুজুর, উপস্থিত বর্তমান সভাপতি মহোদয় জনাব হযরত মাওলানা তাজউদ্দিন সাহেব, মুআজ্জাজ হযরত উলামা একরাম, শ্রদ্ধেয় মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, ছাত্র বন্ধুরা, ঐতিহ্যবাহী বাজার ব্রাহ্মণ বাজারের সুনামধন্য ব্যবসায়ী ভাইরা, পর্দার অন্তরালে পর্দানিশীন মা ও বোনেরা, পরওয়ারদিগারে আলম রাব্বুল ইজ্জতর কুদরতি দরবারো লাখো কোটি শুকরিয়া। দুনিয়ার সবচেয়ে নিকৃষ্টতম স্থান বাজার, সবচেয়ে উৎকৃষ্ট স্থান অইল মসজিদ। যদিও নবীজির কথা অনুযায়ী দুনিয়ার সবচেয়ে খারাপ জাগা বাজার, কিন্তু যে সময় তনে এই মাহফিল যে এরিয়াত শুরু অইছে, এই মাহফিল ইখান বাজারর ভিতরে অইয়া থাকলেও বর্তমানে ই জাগা ইখান জান্নাতর টুকরার মাঝে একটা টুকরা। বড় করি কইন না সুবহানাল্লাহ। ওয়াদি মাততা না কইন জানো। আমি মাতি দেন, এখন হুনউক্কা খালি। আর ফাতারে মাতাইলে এমনেও জানো আরাম নাই, এর মাঝে আরো ফাতারি মাতে আরো ফাতারে লইয়া যায়। যেরা বাজার কররা আল্লার শুকরিয়া করতা। তবে আমরা যে বাজারো বইছি, ই বাজারর একদিন এমন এক সফলতা বিফলতা দেখা যাইব যে বাজারে দুনিয়া এবং আখেরাতে লাভবান অওয়ার সুযোগ অইব। মানে জগৎটাউ অইল একটা বাজার, প্রত্যেকটা মানুষর জীবন একটা বাজার। আর বাজারো গেলে মানুষে লাভ করে, কেউ ক্ষতিগ্রস্ত অয়। আল্লাহ রাব্বুল আলামিনে সৃষ্টি জগতর প্রত্যেকটা মখলুকাতর মাঝে সবচেয়ে দামি জাত মানুষ জাত বানাইছে। আর এই দামি জাতর মাঝে অওয়ার কারণে আমরার প্রত্যেকটা কাজ কর্মরে আল্লায় দামি বানাইলাইছে। সুবহানাল্লাহ। যদি আপনে সত্যিকার বাজারো যাইন আর বাজারর হক আদায় করতা পারইন, তাইলে আপনার বাজারটাও আপনার লাগি জান্নাতো যাওয়ার এক উছিলা। মাতইন না? আর নাইলে মসজিদো গিয়াও কুনু ফায়দা নাই, কারণ সব মানুষ মসজিদো এবাদতির লাগি যায় না। কুনু কুনু মানুষ আছে জুতা বাছাত যায়। মাতইন না দে। আমরার প্রত্যেক শুক্রবারে আমরার চুয়ানীঘাট মসজিদো দুই একটা মোবাইল চুরি অয়। আর না অইলে দুই একটা মোবাইল ডেইলি শুক্রবারে চুরি অয়। খবর লইলে দেখা যায় কি, কিতা খুব সব মানুষর মাঝে তো দুই একজন মানুষ অন্তত কে হে তার অউ নিয়তে উয়া যে সময় সাব কিবলার আওলাদ অকল গিয়া হামাইবা, মানষে ভিড় করবা, চান্স বুঝিয়া মামুয়ে তার আঙ্গুল চালাইবা। ওলা নাই? ওলা। এটা দুনিয়াত কেউ বাজারো লাভ করে, কেউ ঠগা খায়। যে ভাইয়াইন বারা আছইন, আমি আশা করমু বেহেশতর ভিতরে ঢুকার চেষ্টা করউক্কা। আইজ আল্লায় সুযোগ দিছে, ইচ্ছা করলে ঢুকতা পাররা। আল্লায় না করউক, যদি আল্লায় একদিন আমরারে জান্নাতো দেয় আর আপনারা হউদিন বারাতনে খালি মুকড়া মুকড়ি করইন, আমরারও ক্ষমতা থাকতো নায়, আর কুনু বেটা বেটাগিরি দেখাইয়া হামাইতা পারতা নায়। বরং আমরার লাখান কুনু মানষে কিবা চিড়াইতে পারে বুলে, "মামু, হন্তনে লিলকা আইও না। আজকে সুযোগ আছে, আইরা না।" মাতইন না। এটা অনুরোধ করমু, জাগা আছে, যেরা সুযোগ আছে, আইয়া বই যাউক্কা। সম্মানিত হাজিরিন, পরওয়ারদিগারে আলমে মানুষ জাতিরে বড় মায়া করছইন, সুবহানাল্লাহ। ই জাতিরে আল্লায় কিলা মায়া করছইন বুলে, এক নম্বরে আল্লায় ই জাতিরে, অইন্য সব জাতিরে আল্লায় সৃষ্টি করতে হুকুম দিয়া সৃষ্টি করছে। إذا أراد شيئا أن يقول له كن فيكون। আল্লায় যেটা বানাইবার ইচ্ছা করছইন, কইছইন, "অই যাও", সাথে সাথে অই গেছে। কিন্তু মানুষরে আল্লায় বানাইতে গিয়া "অই যাও" ইখান কইছইন না, বরং আল্লায় তান কুদরতি হাত দিয়া ই জাতিরে বড় মায়া করি সৃষ্টি করছে। এটা দুনিয়াত সবচেয়ে সুন্দর কুন জাতি? মাত্তা নায়, কুন জাতি? মানুষ। আমি চা খাই না। আর দ্বিতীয়বার আর চার দোকান আনইন না যান। সম্মানিত হাজিরিন, একটা হরিণী সুন্দর, একটা বালা হরিণীরে দেখলে আপনার নয়ন জুড়াইব, একটা পাখিরে দেখলে আপনার মনে কইব যে দুনিয়াত এত সুন্দর, কিন্তু কুনু সৌন্দর্যর গ্যারান্টি নাই। মানুষ যে সুন্দর, মানুষ সৌন্দর্যর গ্যারান্টি আল্লায় দিয়া দিলাইছে। لقد خلقنا الإنسان في أحسن تقويم। সবচেয়ে সুন্দর করি আল্লায় কইন, আমি মানুষ বানাইছি। সুবহানাল্লাহ। আর এই মানুষে যখন আল্লাহর হুকুম, নবীর তরিকারে ফলো করিয়া লেবাস পোশাক লাগায়, তখন তার সৌন্দর্যরে আল্লায় বাড়াইয়া দিলে। সুবহানাল্লাহ। এটা উম্মতে মুহাম্মদীর বড় দাম। কেনে? ই জাতির প্রতিটা সেকেন্ডে, প্রতিটা মুহূর্তে, প্রতিটা কথায়, প্রতিটা ইশারায়, প্রতিটা চাউনিতে, প্রতিটা কদমে, প্রত্যেকটা জবানর নিঃশ্বাসে নিঃশ্বাসে বন্দার আমলনামাত নেকি দিবার সুযোগ আল্লায় রাখি দিছে। আর কুনু জাতির ই সুযোগ নাই। উম্মতে মুহাম্মদী চাওয়ার মাঝে নেকি, ঘুমানির মাঝে নেকি, খাওয়ার মাঝে নেকি, দেখার মাঝে নেকি, চাওয়ার মাঝে নেকি, চলার মাঝে নেকি, মাতার মাঝে নেকি, ইশারার মাঝে নেকি, চউখ দি ইশারার মাঝে নেকি। সুবহানাল্লাহ। আশ্চর্য ইবা। আর কুনু জাতিরে আল্লায় ই সুযোগ দিছে না, উম্মতে মুহাম্মদীরে দিছে। আপনে চাইতে গিয়া বালা জিনিসেদি চাইবা, আল্লায় আপনার আমলনামাত নেকি দান করবা। চাইতে গিয়া এমন জিনিসেদি চাইবা, দুনিয়াইতনে জান্নাতি অইয়া যাইবার এক সুযোগ আল্লায় দান করিলে। আল্লামা জাকারিয়া সাহারানপুরিয়ে তান কিতাবো আনইন যে আল্লায় প্রত্যেক দিন খানায়ে কাবার উপরে 120টা খাস রহমত নাজিল করইন। বড় করি কইন না সুবহানাল্লাহ। 120টা কউক্কা খাস রহমত। আল্লাহর পক্ষ তনে প্রতিদিন 120টা খাস রহমত আল্লাহর ঘর কাবা শরীফর উপরে আল্লায় নাজিল করইন। স্বাভাবিক মনে করইন না জানো, একটা রহমত, উনো উলামায়ে হজরত অকল আছইন, জিকাউক্কা, একটা রহমত যুদি আল্লায় গোটা সৃষ্টি জগতরে বাটিয়া দেইন, তে আল্লাহর দেওয়া এক রহমত তামাম বিশ্ব সৃষ্টি জগতর লাগি যথেষ্ট। অথচ প্রত্যেক দিন আল্লাহর ঘর কাবার উপরে আল্লায় 120টা রহমত নাজিল করইন। 60টা রহমত অইলো যেরা তওয়াফ করইন কাবা ঘরর চতুর্দিকে, এরার আমলনামাত আল্লায় 60টা রহমত দেইন। যেরা কাবার সামনে খাড়া অইয়া নামাজ পড়ইন, এরার আমলনামাত 40টা রহমত। আর যারা তওয়াফও করইন না, নামাজও পড়ইন না, তসবিও জপইন না, কিচ্ছু নায়, শুধুমাত্র কাবা শরীফর দিকে চোখ দিয়া নজর করিয়া চাইয়া বই থাকইন, এরার আমলনামাত আল্লায় 20টা রহমত দান করইন। উম্মতে মুহাম্মদীর চাওয়ার মাঝে নেকি আছে। আল্লাহ আস্তে মাতুক্কা সাবল, চাওয়ার মাঝে নেকি আছে। একজন সন্তানে তার মা বাবার চেহারা বায়দি খুশির নজরে চাইবো, নবীজিয়ে ফরমাইছইন, আমলনামাত একটা হজ্জর সওয়াব আল্লায় দান করবো। আপনে পৃথিবীর জমিনো আর কুনু জাতির বেলায় ইমান পাইতা নায়, উম্মতে মুহাম্মদীরে আল্লায় এই চাওয়ার মাঝে নেকি দেওয়ার সুযোগ দান করিলিছে। উম্মতে মুহাম্মদীর ফাড়ার মাঝে নেকি। আপনে বাড়ি তনে, বাসা তনে মসজিদর উদ্দেশ্যে রওয়ানা দেইন। নবীজিয়ে ফরমাইন, "আমার উম্মত মসজিদো রওয়ানা দিছে না, যেন খানায়ে কাবা তোয়াফর উদ্দেশ্যে রওয়ানা দিছে।" প্রত্যেকটা কদমে কদমে 10টা করি নেকি, 10টা গুনা কাটা অয়। সুবহানাল্লাহ। আপনে ই মাহফিলো আইবা, আইজ তনে 1 মাস, 20 দিন, 15 দিন, 10 দিন আগে আপনে হুনছইন, মাইকিং হুনছইন, পোস্টার দেখছইন, আপনে যেদিন তনে নিয়ত করছইন যে ব্রাহ্মণ বাজার মাহফিল অইবো, আমি যাইমু, ওই দিন তনে আপনার আমলনামাত, আইবার আগ তনে আপনার আমলনামাত নেকি লেখা শুরু অইগেছে। মনে মনে কইন না জানো বুলে, ওটা মনে কয় আমারে বুয়াইবার লাগি ফাম দেওয়াত লাগিছে মনে। আমার ফাম দেওয়ার অভ্যাস নাই, আমি পারিও না। আমার মাত বুঝইন নি সাব? আমরা অউ জাতি, যে জাতির খানিত নেকি, যে জাতির চাওয়াত নেকি, যে জাতির ঘুমানিত নেকি। সুবহানাল্লাহ। ঘুমানির সিস্টেমে আপনে ঘুমাউক্কা, খালি নেকি নায়, বরং আমি অধম গুনাগারে কই যে জান্নাতি অইবার এক সুবর্ণ সুযোগ আল্লায় আপনারে ঘুমো দান করিলাইছে। উম্মতে মুহাম্মদীর ঘুমটাও জান্নাতো যাওয়ার এক উসিলা। কারণ ঘুমাইতে সময় আমরা একটা দোয়া পড়িয়া ঘুমাই, জানি না আপনারা পড়ইন কি না। ঘুমাইতে সময় কিতা পড়িয়া ঘুমাই সাব? কউক্কা, "আল্লাহুম্মা বিসমিকা।" দেখইন জানো, বর্তমানে ইসলামর নয়া কন্ট্রাক্টর যেতা বার অইছইন, ইতায় লাগাল পাইলে কইবো, "ইতা অইলো বেদাত।" তারার গেছে সবতা বেদাত। আমি কই, "রে বাবা, তোর বেদাত লইয়া তুই হুতির।" মাতইন না। এ কোম্পানিও খুলছে, বেদাত industries of group. ইগুর ফ্যাক্টরির নামও বেদাত ফ্যাক্টরি আছে। যেতা মাতে হয় শিরিক, আর নাইলে বেদাত। আফসোস লাগে। পরওয়ারদিগারে আলমে এত দয়া করলা যে উম্মতে মুহাম্মদী যখন ঘুমাইবো, ঘুমাইতে সময় যুদি নবীর তরিকারে ফলো করিয়া কেউ ঘুমায়, তে তার ঘুমটাও জান্নাতো যাওয়ার একটা মাধ্যম অইতো পারে। কইন না সুবহানাল্লাহ। একটু জবান খুলিয়া কউক্কা সুবহানাল্লাহ। না ডরাইরা? সুবহানাল্লাহ, আলহামদুলিল্লাহ, তা পড়ইন জানো। আওখানাইন তো মাতলেও তো দুখ লাগবো, মনে মনে কইবা বুলে কুন তেড়া বেটারে বুয়াইলা এনে। আমরা অউ জাতর মুসলমান, কুন জাগাত সুবহানাল্লাহ সেটিং করা লাগে, ওটাও জানি না অনেকে। হাছাইন না, না? কুন জাগাত আলহামদুলিল্লাহ অনেক মুসলমানে জানে না, অউ তো হুনছে হুনছে, মাশাআল্লাহ। লাগাইতো কুন জাগাত, কুন সময় কুন চুইচো টিপা মারতো, ইখান জানে না। এমনে তারে জিকাইও, সারা দুনিয়ার খবর তার পেটো আছে। চার দোকানো বইয়া মন্তব্য করে, কর, "মেসাবে কিতা ওয়াজ করতা, কত ওয়াজ আমার পেটো পচের।" তার ইতা মাত হুনলে মরা কুত্তায় দৌড় দিবো, ওলা একখান মাতি। বেজার অইন না জানো। জিকাইন জানো বুলে, "ও ভাই, ঘুমাইবার সময় যে দোয়া পড়ছ, অখান তার অর্থ বুঝছত নি কিতা?" কইবো, "না।" "আল্লাহুম্মা বিসমিকা আমুতু ওয়া আহইয়া।" এর অর্থ অইলো, "ও আল্লাহ, আমি তুমার নামর উপরে মরি যাইয়ার, তুমি যুদি মরে জিতা করো তে জিতা অইতাম।" আমার মাত বুঝইন নি বা সাব? ই কথা আপনে আমি কইয়া মরিয়ার। "আল্লাহ, আমি তুমার নামর উপরে মরিয়ার।" কউক্কা, "আমি তুমার নামর উপরে মরিয়ার। তুমি আল্লায় যুদি জিতা করো তে, আর নাইলে তো চাচা main switch off অইগেছে একলগে।" ঠিক নি না? ঠিক না? আর জীবনে তো ঘুম নাও তো ভাঙতে পারে, ইলা ঘটে নি না ঘটে না? অউ তো মিডিয়ার এরা চিনবা, কয়েকদিন আগে জানইন নি? অউ যে জোর আউশকান্দি জোর, নবীগঞ্জর আমার যে মুর্শেদ আছিল মিডিয়ার, পাবেলর চাচার গো ভাই, পাবেলও মারা গেছে, মুর্শেদ কয়েকদিন আগে ঘুমো মারা গেছে, গত সপ্তাহ। গত সপ্তাত মুর্শেদ, পাবেল তো মারা গেছে বিদেশ সফরো, মুর্শেদ মারা গেছে ঘুমো, বালা বালি ঘুমাইছে, যুবক মানুষ। তো এরার লগে চিনার কথা, একবার এরা কয়েকজন মিলিয়া তারা জকিগঞ্জ গেছিল, আমার এক মাহফিলো গাড়ি দিয়া, নাইন মনো আছে। অথচ এই মানুষটা ঘুমাইছে বালা বালি, এক যুবক জোয়ান মানুষ ঘুমাইছে বালা বালি, অত সকালে মরা পাইছে। হাছা করি কউক্কা চাইন, অইন্যর বেলায় ইটা ঘটতে পারে, আমার বেলায় ঘটতে পারে না? এটা ঘুমাইতেও খিয়াল করি ঘুমাইন যেন। আপনার ঘুমটা যেন অন্তত পক্ষে কাইল কিয়ামতর ময়দানো জান্নাতো যাওয়ার এক উসিলা বনতো পারে, অউ পথ ধরিয়া আপনে ঘুমাইন যান। মানষে কইছে, "বালা মানুষ অইতা পারো না, বালা মানষর লগখান ধরো।" চুরর লগে চলিও না, কারণ বালা মানুষর ফুয়া চুরর লগে চললে, গাউত চুরি অইলে, ডাইরেক্ট কেউ চুর না কইলেও কথায় কথায় উঠিয়া কইতো পারে, "অগু লগে চলতো মনে কয় কামো থাকতো পারে।" মাতইন না কেনে বা সাব? এটা খুব সতর্ক। সঙ্গ গুণে লোহা জলে ভাসে, ঠিক নি? আমার কথার খিয়াল রাখুন। ঘুমাইবার সময় আমি আপনে কইয়া মরলাম যে, "আল্লাহ, তুমার নামর উপরে মরলাম, তুমি যেতা করলে যেতা অইতাম, আর নাইলে তো মরি গেছি।" মাতইন না, আর নাইলে মরি গেছি। এই যে মরলাম, ই সময় আপনার চিন্তা কিতা থাকতো? দুঃখিত অইন না জানো, আমার কথার জবাবটা দেউক্কা। ই সময় আপনার চিন্তা কিতা থাকতো? আগামীকাইল শিডিউল কুনবায়দি, কয়টাত বারইতা, কাইলকে ফুয়ার অ্যাকাউন্টো টেকা কত থইতা, আর ফুড়িরে কুন কলেজো ভর্তি করতা, অতা চিন্তা লইয়া, না বিয়ার মার্কেট কিলা কিতা করতা, আর নাইলে কানেদি পাইপ লাগাইয়া আর সোনা বন্ধুর গান হুনি হুনি আর ঘুমাই যাও। বুলে, "তুমিও বায় চলো আর আমিও বায় চলো, রাতর ডাক শুরু করলাম।" ইলা বউত মানুষ ঘুমায় ভাই, মাতইন না? অনেক মানুষ ঘুমায়। এখনকুর যুবক অকল দেখইন জানো, ঘুমাইতে সময় জিগায়, "এ ঘুমাইছত নি?" কয়, "জি অয়, ঘুমাইছি।" "কিওর ঘুমাইতো?" কানেদি পাইপ লাগাইয়া হে নি ঠান্ডা হুনি হুনি। আখতা হুনা যায় তার নাকেদি সরকাতর টান আর হিবাদি ইগু চলের। অউ ঘুমাইছে। গালিয়াইন না জানো, সত্যি করি কউক্কা, ই সময় আপনার চিন্তাধারাটা কেমন অইতো? বুলে, আইজ তনে 1500 বছর আগে রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে হযরতে সাইয়েদুনা আলী রাদিয়াল্লাহু তাআলা আনহুরে নবীজি একটা নসিহত করেন, "আলী, ঘুমাইবার আগে পাঁচটা কাম করিয়া ঘুমাই।" কয়টা কাম? জবান খুলিয়া কউক্কা, কয়টা? আমি আশা করমু আপনারা আইজ তনে অউ আমলটা লগ ধরাইতা, আল্লায় তৌফিক দিতা। পাঁচটা কাম করিয়া ঘুমাইতা। 1 নম্বরে নবীজিয়ে ফরমাইন, "আলী, ঘুমাইবার আগে 4000 দিনার সদকা করিয়া ঘুমাই।" মদিনা মুনাওয়ারার মাঝে গরিব সাহাবী আছলা হযরতে আলী রাদিয়াল্লাহু তাআলা। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু তুলনামূলক গরিব আছলা। অউ আলীরে নবীয়ে কইরা ডেইলি রাইত ঘুমাইবার আগে 4000 দিনার সদকা করিয়া ঘুমাইতা। আব্দুল আহাদ তো নায়, আব্দুল আহাদর বাপও নায়, বাংলাদেশর কুন বেটা আছইন ডেইলি রাইত 4000 দিনার সদকা করিয়া ঘুমাইতা? বর্তমানে 1000 দিনারে কত টেকা অয়? 1 টেকা বনাম 385, মারউক্কা ফুরন, 1000 বনাম 385 দি গুণ দেউক্কা। 1000 টেকায় লাখ টেকার উপরে আইবো। অখন কমি বেশি 4 তনে 5 লাখ টেকা ডেইলি রাইত দিয়া ঘুমাইতা আল্লার নামে কয় বেটা আছইন বাংলাদেশো বার করউক্কা। মাতইন না দেখি। আল্লার রসুলর সাহাবিয়ে কইন, "ইয়া রাসূলুল্লাহ, আমি ডেইলি এত টেকা কিভাবে দিয়া ঘুমাই?" নবীজিয়ে ফরমাইন, "ঘুমাইবার আগে চাইরবার আলহামদুলিল্লাহ পড়িয়া ঘুমাইও। আমার যে উম্মতে চাইরবার আলহামদুলিল্লাহ পড়িয়া ঘুমাইবো, আল্লায় তার আমলনামাত 4000 দিনার সদকার সওয়াব দান করিলে।" বড় করি কই সুবহানাল্লাহ। কয়বার আলহামদুলিল্লাহ? আমরা ইতাত নাই, আমরা গান গাইতাম আর নাইলে ফোনে মাতি মাতি ঘুমাইতাম। আল্লার ওয়াস্তে অনুরোধ করি, একটা জিনিস আজকের মাহফিল তনে শিখিয়া যাই। আল্লার হাবিবে ফরমাইন, "আলী, ঘুমাইবার আগে এক খতম কুরআন শরীফ পড়িয়া ঘুমাই।" এক খতম কুরআন শরীফ পড়া খুব সহজ নায় নি বা সাব? আমার লাখান মেসাবরে যদি কুরআন শরীফ খতমো বওয়াইন বাবা, আমি 1 ঘন্টায় এক পারা পড়তাম পারমু কিনা সন্দেহ আছে। বালা হাফিজ সাব অইলে 1 ঘন্টায় তিন পারার মতো পড়িলিবা। এর বাদেও দেখা যায় সবিনা খতম আরম্ভ করইন সন্ধ্যা রাত্রে, আর ইমাম সাবে দোয়া করইন গিয়া ফজরর বাদে, সারা রাইতে খাড়ুয়াত ফালাইছইন। মাতইন না দেখি, সারা রাইতে 30 পারারে জাগা লুয়াইছইন। অখন ডেইলি রাইত এক খতম কুরআন শরীফ পড়িয়া ঘুমাইন তো স্বাভাবিক কথা নায়। নবীজিয়ে ফরমাইলা, ডেইলি রাইত ঘুমাইবা এক খতম কুরআন শরীফ পড়িয়া। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু যখন জিকাইন, নবী জবাব দেইন, "ওগো আলী, আমার কুনু উম্মতে যদি ঘুমাইবার আগে তিনবার কুলহু আল্লাহ পড়িয়া ঘুমায়, আল্লায় তার আমলনামাত এক খতম কুরআন শরীফর সওয়াব দান করিলে।" বড় করি কউক্কা সুবহানাল্লাহ। আল্লার রসুলে ফরমাইন, "জান্নাতর মূল্য দিয়া ঘুমাইও।" অর্থাৎ ডেইলি ঘুমাইবার আগে জান্নাতরে আল্লার গেছ তনে খরিদ করিয়া ঘুমাইতা। আছইন না নি বাবনু বাজার ইলা ধনী দুই চাইরজন, জান্নাত খরিদ করতা পারবা? বাংলাদেশো ইলা ধনী অকল আছইন না নি, জান্নাত খরিদ করতা পারবা? জি না। জান্নাত খরিদ বিকি অয় আল্লার রাস্তায় তো অয়। বাস্তবে আমার জীবনে আমি দেখছি, বোম্বাইত মোহাম্মদ আলী রোডো আমি থাকছি তিন রাইত। বোম্বাইত গিয়া আমি দেখছি, অনো সরাসরি জান্নাত কাগজে কলমে টেকা দিয়া বিকি অয়। আমার লগে সাক্ষীও আছইন একজন, এইন নিজেও আছলা সফরো আমার। জান্নাত বিকি অয়। ইলা ভন্ড পীর আছে, ইগে জান্নাত মুরিদর গেছে বেচিলায়, কয়েক কোটি টেকা দি বেচিলায়। আল্লার হাবিবে ফরমাইন, "আলী রে, ঘুমাইবার আগে জান্নাতর মূল্য দিয়া ঘুমাইও, অর্থাৎ জান্নাতরে আল্লার গেছ তনে খরিদ করিয়া ঘুমাইও।" ভাইরে, জান্নাত কেমন দামি জিনিস। যে জান্নাতরে বন্দায় খরিদ করিলাইবো। এই পৃথিবীর জমিনো সোনা গয়না মণি মুক্তা যত দামি দামি জিনিস অকল আছে, এমনকি আল্লার সৃষ্টি জগতর পৃথিবীর পূর্ব তনে পশ্চিম, উত্তর তনে দক্ষিণ, গোটা পৃথিবীর জমিনর সমস্ত দামি দামি সম্পদগুলারে একবার দুইবার নায়, 1000 2000 নায়, 1 লক্ষ 2 লক্ষ বার নায়, কোটি কোটি বার যদি কুনু মানষে বিক্রি করে, এর বাদে পৃথিবীর মূল্যবান সম্পদ বিক্রি করিয়া যে সম্পদ জমাইবো, সারাটা সম্পদ দিয়া আল্লার জান্নাতর একটা গাছর পাতার মূল্য দেওয়াও সম্ভব অইতো নায়। এত দামি জান্নাত, সামান্য কিছু বুঝা গেছে তো? এত দামি জান্নাত। এখন আল্লার নবীয়ে কইরা ঘুমাইবার আগে জান্নাতর মূল্য দিয়া ঘুমাইতা। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, আলী, ঘুমাইবার আগে যদি আমার কুনু উম্মতে আমি নবীর উপরে মাত্র তিনবার দুরূদ শরীফ পড়িয়া ঘুমায়, মাত্র তিনবার, তিন মর্তবা দুরূদ শরীফ পড়িয়া ঘুমায়, আমি নবীজিয়ে কইলাম, আমার এই উম্মতে আল্লার গেছে জান্নাতর মূল্য দান করিলাইছে, অর্থাৎ আমার এই উম্মতটা মারা যাইবো আর সাথে সাথে জান্নাতর মালিক অইবো। তিনবার দুরূদ শরীফ। এখন দুরূদ শরীফ পড়তা, ইটা দুরূদ শরীফ লইয়া আরো সমস্যা দেখাইছে বর্তমানে। আর একটা দুরূদ আছে, চেষ্টা করি আমরা সহি শুদ্ধ করি পড়ার, আরবার অউ দুরূদরেও আরবার ভন্ড মোল্লায় লাগাল পাইলে এলাইয়া মেলাইয়া ইগুরে বাজারি বানাইলে। মাতইন না? এটা খুব সতর্ক। আল্লার ওয়াস্তে অখানটা একটু খেয়াল রাখবা। দুরূদ শরীফটা সহি শুদ্ধ অইতো, দুরূদ শরীফটা সহি নিয়তে পড়তা, বিনিময়ে আল্লায় নেকি দান করতা, ই আশা রাখতা। তবে দুরূদটা পড়তে সময় গিয়া নিজর মন গড়া স্বরে সুরে পড়ইন না জানো। আল্লার ওয়াস্তে অনুরোধ, দুরূদ শরীফটা পড়তে সময় শুদ্ধ করি পড়ইন যেন। বড় দুখ লাগে, দুরূদ শরীফর মাঝে অশুদ্ধতা আমরার বাজার ভরি গেছে। আবার বউত ভাইয়াইন আছইন, দুরূদ পড়েও না, হে বেটা দুরূদ বিরোধী। আমি কই, "সোনা ভাই, নু দুরূদ বিরোধী অইস না। যুদি আমারটা ভালা লাগে না, তুমার গেছে যেটা ভালা, অগু তুমি পড়িলাও।" মাতইন না নে সাব। ই গুতাগুতি আর ঠেলাঠেলি খান বাদ দে রে ভাই। আমি কুনু দুরূদ পারি না, অন্তত পক্ষে সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইখান তো পাই। আল্লার ওয়াস্তে মাতউক্কা। ই দুরূদটা তো অন্তত পক্ষে পাই। আর লম্বা কাম নাই, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, লম্বাটা যুদি না পাই, যেগু সহজ অগু পড়িলাই। আও সম্ভব না অয়, নমাজো যে দুরূদ পড়ি, আল্লাহুম্মা সাল্লি আলা, আল্লাহুম্মা বারিক আলা, অগু পড়ি। এক কথায় সম্ভব যেটা অয়, সহি শুদ্ধ অইতো, সহি নিয়তে আমি দুরূদ পড়তাম। উদ্দেশ্য থাকতো যে বিনিময়ে আমার আল্লাহ আমার উপরে খুশি অইয়া এর বদলা দুনিয়া আখেরাতে আমারে দান করবো। নবীজিয়ে ফরমাইন, যে এক মর্তবা দুরূদ পড়বা, আল্লায় তার আমলনামাত সাথে সাথে 10টা নেকি দান করবা। সুবহানাল্লাহ। অইন্য হাদিসো আইছে, যে একবার দুরূদ পড়বা, আমলনামাত 10টা নেকি, 10টা গুনাহ কাটা অইবো, মর্যাদারে আল্লায় 10 গুণ বাড়াইয়া দেবো। অইন্য হাদিস শরীফর মাঝে আইছে, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে আকদ্দসো এমন একজন ফিরিস্তারে আল্লায় মুকরর রাখছইন, যে ফিরিস্তা এত বিশাল দেহি ফিরিস্তা, এই নবীর রওজা শরীফর কিনারাত খাড়া অইয়া গোটা পৃথিবীর জমিনর দিকে হাত বাড়াইন, সারা দুনিয়ার পূর্ব তনে পশ্চিম, উত্তর তনে দক্ষিণ, গোটা দুনিয়ার চতুর্দিকে যত উম্মতে মুহাম্মদিয়ে, নবীর উম্মতে, আল্লার বান্দাবান্দিয়ে দুরূদ পড়ে, অগুলারে তাইন কালেক্ট করিয়া, কালেকশন করিয়া, রিসিভ করিয়া তাইন নবীজির রওজায়ে আকদ্দসো নবীর দরবারো পৌঁছাইয়া। দুরূদ পড়ইন জানো, আল্লার ওয়াস্তে অনুরোধ করিয়ার দুরূদ পড়ইন জানো। বড় দুখ লাগে। একটা আমরার দেশো আইন মাঝে মাঝে হায়ারি, অউ চায়না, আফ্রিকা, অতা তনে লামইন আইয়া। ইগুইন্তে দুরূদরে এমন বিগড়ানি দেইন, দুরূদর মানুন সারা শেষ করিলে। আমার কথা অইলো, ভাই, ভুল দুরূদ খান নিজেও পড়িও না, অইন্যরে পড়ার সুযোগও দিও না, আর ই গুনাগার খান অইও না। আল্লায় আমরারে সহি নিয়তে শুদ্ধ অবস্থায় দুরূদ পড়ার তৌফিক দিতা কউক্কা, আমিন। দয়া করি খেয়াল রাখইন জানো, আপনে অউ ভাড়াটিয়া মোল্লার বাদি না চাইয়া, আপনে আপনার পীর মুর্শিদ ফুলতলি সাবর বাদি খেয়াল করি দেউক্কা, তাইন কি জাত দুরূদ পড়তা। বলে ফুলতলি সাবে বেশিরভাগ দুরূদ পড়তা, সাল্লাল্লাহু আলা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। অউ দুরূদ বেশি পড়তা। মাতইন না সাব অকল, অগু আপনে বেশি বেশি পড়উক। যেটা শুদ্ধ অয়, অকটা তো আপনে পড়উক। যদি দুরুদর আমল লগ ধরাইতা পারইন, মউতর আগে আপনে জান্নাতর মূল্য দিয়া ঘুমাইবার সুযোগ, ডেইলি রাত্রে তিনবার ঘুমাইবার আগে তিন মর্তবা দুরুদ পড়িয়া ঘুমাইবা। জুরে কইন সুবহানাল্লাহ। 4 লম্বর, নবীজিয়ে ফরমাইন, দুইজনর বিবাদ মিটাইয়া ঘুমাইও। বিবাদ, মারামারি, কাটাকাটি, দুইজনে মাইর লাগছে, বিবাদ ভাঙ্গাইয়া দেওয়ার অভ্যাস করইন জানো। যে মানষে বিবাদ ভাঙ্গায়, আল্লায় তারে অফুরন্ত সওয়াবর অধিকারী করে। সুবহানাল্লাহ। এই কামটা বড় বালা কাম। কিন্তু দুঃখজনক অইলো সত্য, আমরার সমাজো বিবাদ ভাঙ্গানিত আগুয়াইল মানুষ বেশি, না লাগাইয়া দেওয়াত আগুয়াইল বেশি? ইখান মাতরা আস্তে আস্তে, কারণ উপরে পড়ি যিবো এর দাম। একটু জুরে কউক্কা, ভাঙ্গানিত বেশি না লাগাইয়া দেওয়াত আগুয়াইল বেশি? আমরা খালি কিলা চাচা কিলিপ লাগাইতো, অউ চিন্তাত আছে, না লাগলেও পারলে এক মধুর লাগাইয়া দে, এক চুপ অইগেলেউ অইগেছে। আফসুস, মুসলমান মনো থাকে জানো, দুইজনর বিবাদ পারলে ভাঙ্গাইয়া দেইন জানো, বিনিময়ে আল্লায় অফুরন্ত সওয়াবর অধিকারী করবা। সুবহানাল্লাহ। এখন ডেইলি রাইত ঘুমাইবার আগে দুইজনর মাইর ফাইতা কইয়ার ভাঙ্গাইতা কিলা? এখন আপনে গাউয়েদি মিছিল দিয়া, মিটিং দিয়া, অউ মাইকিং করিয়া বার অইযিতা নি বুলে, "কে কে মাইর করছো, আমার গেছে আও, তুমাতানর বিচার করিয়া দিমু।" মাইকিংও বার অইযিতা নি রাইত ঘুমাইবার আগে বুলে, "না, আমার দ্বারা ইখান সম্ভব নায়। আর যুদি ইতা করাত যাই, যাচিয়া বিচারিও আর যাইগি যুদি, তে মানষে আমার করেদি বদনাম লাগাই দিবো।" কইতে কইতে কই দিতো পারে কুনগি বুলে, "অউ দেখো, আমরা গাউর হাউসর বিচারি যাইরা।" আমরার মানুষ তো মাশাআল্লাহ মাতো আগুয়াইল, মাতইন না, ইলা কইতো পারে। এরদায় আপনে ইখানরে সহজে ই নেকির মালিক অইবার পথ নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দিয়া গেছইন। নবীজিয়ে ফরমাইন, যদি আমার কুনু উম্মতে ঘুমাইবার আগে 10 বার ইস্তেগফার শরীফ পড়িয়া ঘুমাইতো পারে, আল্লায় তার আমলনামাত দুইজনর বিবাদ ভাঙ্গাইয়া যে সওয়াব পাইতো, ই সওয়াব দান করিলিবো। বড় করি কউক্কা সুবহানাল্লাহ। নবীজিয়ে ফরমাইন, ঘুমাইবার আগে একটা হজ করিয়া ঘুমাই। হজ করাত লাভ নি? মাত্তা নায়। হজো লাভ নি বা সাব? কেমন লাভ? বুলে, একটা বাইচ্চা মার পেট তনে যেলা নিষ্পাপ অইয়া জমিনো আয়, ময়দানে আরাফাত 9 জিলহজ্জাত আল্লার বন্দা হজ্জর মাঠো হাজিরি দেওয়ার বাদে এই মানুষটা অলা আরফার ময়দান তনে নিষ্পাপ অবস্থায় আল্লায় তারে বার করিয়া দে। বড় করি কইন সুবহানাল্লাহ। বায়তুল্লাহ শরীফর দাওয়াত কুনু মানষে জুরে পাইবার, টেকা দিয়া পাইবার, ক্ষমতা দিয়া পাইবার, সম্পদ দিয়া পাইবার কুনু সুযোগ নাই। বরং এইন অইলা দুয়ুফুর রহমান, আল্লার মেহমান। সুবহানাল্লাহ। কার মেহমান? আল্লার মেহমান। এখন আল্লার মেহমান অইতে অইলে অউ জাতর ভাগ্যবান অওয়ার দরকার। কেউ যুদি মনে করে বুলে, "আমি টেকা দিয়া যাইমুগি মক্কাত", জি না, আপনার লাখান বউত কুটিপতি অকলে মক্কাত যাইতা পারছইন না। ইলাও ইতিহাস বাংলাদেশি মানষর আছে। 23 বছর, 19 বছর জেদ্দাত, যে জেদ্দাত তনে 5 টেকা, 7 টেকা, 10 টেকা ভাড়া, বর্তমানে 15 রিয়াল অইছে ভাড়া। অউ জেদ্দাত 10 বছর নায়, 19 বছর, 23 বছর বেটা রইছে, 10 টেকার ভাড়া দিয়া মক্কা গিয়া আল্লার ঘর দেখা নসিব অইছে না। তকদিরো না থাকলে জুরে যাওয়া যাইবো তো, টেকা দিয়া যাওয়া যাইবো? জি না। বিশ্বাস রাখতে অইবো, এইন যেইন আল্লার বাড়ি যাইবা, এইন আল্লার দাওয়াতি মেহমান। জুরে কইন সুবহানাল্লাহ। হযরতে ইব্রাহিম আলাইহিস সালামে খানায়ে কাবা বানানির বাদে আল্লায় যে হুকুম করছলা, "ওয়াজ্জিন ফিল আরদ", জমিন মুখা আওয়াজ দেও, দাওয়াত দেও, আজান দেও, অউ যেন দাওয়াত দিছলা, আর হউ দাওয়াতো আল্লার হুকুমে যেরা লাব্বাইক কইয়া জবাব দিছিল, রুহের জগত তনে শুরু করিয়া গোটা জমিনে আলমে আরওয়াহ তনে শুরু করিয়া রুহে জমিনর মাঝে যত মানুষে লাব্বাইক কইয়া জবাব দিছিল, নবীজিয়ে ফরমাইন, এরা বাস্তবে সশরীরে জিন্দা অবস্থায় খানায়ে কাবা আল্লার ঘরর সামনে গিয়া হাজির অইয়া লাব্বাইক কইবা, হাজির অইবা। বড় কইন সুবহানাল্লাহ। এরদায় মেহমান কার? মাত্তা নায়, মেহমান কার? কার দাওয়াতি মেহমান? আল্লার দাওয়াতি মেহমান। এখন হজো যাইতে অইলে, বর্তমানে বাংলাদেশ তনে যাইতে অইলে তো মাশাআল্লাহ টেকা 500-600 অইগেলে তো যাওয়া যাইবো। বর্তমান রেট অইলো 7.5 লাখ। নরমাল কোয়ালিটি 7.5, মিডিয়ামটা অইলো প্রায় 10.5, এর উপররটা তো মাশাআল্লাহ 15-20ও আছে। আর ক্লক টাওয়ার অইলে তো আর আল্লায় দিছে। মাতইন না? বর্তমানে নরমাল ক্লাস অইলো 750 তনে 7.5 লাখ টেকা যায় একজন মানষর হজো। এখন ডেইলি রাইত হজ করিয়া ঘুমাই থাকিলা, টেকা পাইতা কই? এক তো টেকাও না, দুই নম্বরে হজ যে কুনুদিন করা যায় না, উমরা 12 মাস করা যায়, কিন্তু হজ বছরে নির্ধারিত তারিখে নির্দিষ্ট স্থানো গিয়া করা লাগে। জানি না আমার কথা বুঝছইন কিনা। উমরা আল্লার 12 মাস করা যায়, কিন্তু হজ করতে অইলে নির্দিষ্ট তারিখে নির্ধারিত স্থানো গিয়া পৌঁছিতে অইবো, ঠিক নি? এর দায় হজ বড় বড় মকবুল এক ইবাদত। হজর মাঝে দুইটা জিনিসর সবচেয়ে বেশি দরকার, ইগু মালে এবাদতি, মালে শারীরিক, শরীররও ইগু এমন একটা হক আদায় করা লাগে, আরবার সম্পদর হক আদায় করা লাগে। সব দিক মিলাইয়া একজন মানুষ খালি সম্পদর দিক তনে হে স্বাবলম্বী অই গেল, হজো যাইতে কি সম্ভব না, যদি শরীরে ঠিক মতো না মানে। এর দায় দুইওটা, বদনি এবাদত, মালি এবাদত। আল্লায় তৌফিক দিলে হজো যাইতা, তাও বছরো একদিন সুযোগ আছে। নবীজিয়ে ফরমাইলা, ডেইলি হজ করিয়া ঘুমাইও বলে। তে ডেইলি হজ করা মানি বলে হজর সওয়াব কামাই করিয়া ডেইলি রাইত ঘুমাইতা। বড় করি কওয়া যায় না নি, সুবহানাল্লাহ? ডেইলি রাইত যদি আমি হজ করিয়া ঘুমাই, অর্থাৎ হজর সওয়াব কামাইয়া যদি ঘুমাই, তাইলে আমি লাভবান না ক্ষতিগ্রস্ত? কেনে বলে আগে কইছি, নবীজিয়ে ফরমাইছইন, মার সন্তান মার পেট তনে নিষ্পাপ অইয়া যেলা দুনিয়াইত আয়, হজ্জর মাঠো অলা আরফার ময়দান তনে অলা হাজি সাবরে আল্লায় অলা নিষ্পাপ বানাইয়া বিদায় করে। তাইলে ডেইলি রাইত যদি আমি একবার নিষ্পাপ অই, তাইলে আমার লাগি জান্নাত আছে না নাই? খুব সতর্ক। আল্লার রসুলে ফরমাইন, আমার কুনু উম্মতে ঘুমাইবার আগে যদি কলিমা তামজিদ, কলিমা তামজিদ যদি চাইরবার পড়িয়া ঘুমায়, আল্লায় তার আমলনামাত একটা মকবুল হজ্জর সওয়াব দান করিলে। কয়টা আমল কইছি? মাত্তা নায়। কয়টা? জবান খুলিয়া কউক্কা, কয়টা? পাঁচটা। পাঁচটা। পয়লা চাইরবার আলহামদুলিল্লাহ, দুই নম্বরে তিনবার কুলহু আল্লাহ, তিন নম্বরে তিনবার দুরূদ শরীফ, চাইর নম্বরে 10 বার ইস্তেগফার শরীফ, পাঁচ নম্বরে চাইরবার কলিমা তামজিদ। এই পাঁচটা আমল করিয়া যদি সম্ভব অয়, তে আল্লার ওলি পীর ও মুর্শিদ আল্লামা ফুলতলি সাব কিবলা আরেকটা কথা কইতা, বাবা অকলরে, ঘুমাইতে সময় অজু খান করিয়া ঘুমাই। পয়লা চাইরবার আলহামদুলিল্লাহ, দুই নম্বরে তিনবার কুলহু আল্লাহ, তিন নম্বরে তিনবার দুরূদ শরীফ, চাইর নম্বরে 10 বার ইস্তেগফার শরীফ, পাঁচ নম্বরে চাইরবার কলিমা তামজিদ। এই পাঁচটা আমল করিয়া যদি সম্ভব অয়, তে আল্লার ওলি পীর ও মুর্শিদ আল্লামা ফুলতলি সাব কিবলা আরেকটা কথা কইতা, বাবা অকলরে, ঘুমাইতে সময় অজু খান করিয়া ঘুমাই। পারইন যদি, সম্ভব অয় যদি, অজু খান করিয়া ঘুমাই যান। কেনে? বলে, অজু করিয়া ঘুমানির আরেক বিশেষ ফায়দা আছে। যে মানুষ অজুর হালতে চলে, ই মানুষরে আল্লায় অজুর বরকতে বউত গুনার তনে বাঁচাইয়া রাখে। ঘুমাইতে সময় যদি অজু থাকে, হাছা করি কউক্কা চাইন, ঘুমর ঘোরে আমরা বিভিন্নতা স্বপ্নে দেখি নি? মাত্তা নায়। ঘুমর স্বপ্নে দেখইন নি বা সাব অকল? এখনকুর জোয়ানিতায় মনে কয় স্বপ্ন দেখইন না। মাতইন না। কত জোয়ান আছে, ইগিয়ে পাগল অইয়া স্বপ্নে তনে ফাল মারি উঠে। কারণ এ বেটা বউত দিন ধরি টেনশন করের বিদেশ যাইতো। আখতা স্বপ্নে দেখে লন্ডন আমেরিকাত গেছে, গিলাও কতগু আছে। আবার কুনুগু আছে, হে মনে মনে এগুরে রেডি করছে, অখন ইগুরে হে পারেরও না আনতো, আরবার বিদেশও যাইতো পারের না, টেকাও নাই। আখতা স্বপ্নে দেখের আমেরিকাত গিয়া ইনো রুজি উজি করিয়া, ব্রিফকেস ভরিয়া, টেকা সোনা গয়না লইয়া বাড়িত খালি রওয়ানা ইচ্ছা, আর মনে মনে কর, বাড়িত আইয়া অমুকর ফুড়িরে বিয়া করতে তো আর কুনু আপত্তি নাই, কেউ না দিয়া পারবা নি, আমার সবতা আছে। অতা লইয়া ঘুমো স্বপ্নে দেখের, আর আখতা মায়ে গিয়া ঠেলা মারছইন সকাল 8:30টাত, "এই উঠোস না, আর কত সময় ঘুমাইতে?" ঘুম তনে উঠিয়া কয়, "এরকম আই, তুমি কুনু মানষর ঘরর নায় বেটি, আরো একটু পরে ঠেলা মারতে আছিলা নাকি?" কি টাইমে ধাক্কা দিলায় বেটি? খালি দেশ খানো আইতাম, বিমানো উঠতাম, আর ঘুম ভাঙ্গাইলিস তুই। আচ্ছা, হাছা করি কও চাইন বাবা, ইতা স্বপ্নয় আমার কুনু লাভ দিবো নি ভাই? সোনা ভাই, এনে জুরে কউক্কা, দিবো নি? এমন স্বপ্ন আপনে দেখউক্কা, যে স্বপ্নয় আপনারে দুনিয়া এবং আখেরাতর লাগি বাঁচার একটা সুযোগ আল্লায় দান করিলে। না বাবা, এন জুরে কইতা না, সুবহানাল্লাহ। মানুষ মরতে সময় তো স্বপ্নে দেখে, কিন্তু বউত স্বপ্নয় মানষরে মরার সময় আগুয়াইয়া দিলে। আপনে বার করউক্কা, নবীজির সাহাবী হযরতে উসমান জিন নুরাইন রাদিয়াল্লাহু তাআলা, মউতর আগ মুহূর্তে তানরে যখন গৃহবন্দী করিয়া রাখা অইগেছিল, তান লাগি খানি পানি যখন বন্দী করা অইগেছিল, বন্ধ করা অইগেছিল, তান লাগি যখন এমন কঠিন পরিস্থিতি, মোকাবেলা করতে অইছিল আল্লার রসুলর জলিলুল কদর সাহাবী, নবীজির দুইজন সাহেবজাদি বিয়া করার মতো সৌভাগ্য অর্জন করছলা উসমান জিন নূরাইন রাদিয়াল্লাহু তাআলা আনহু। যে হযরতে উসমান রাদিয়াল্লাহু তাআলা আনহু কোটি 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 দেরহাম আল্লার রাস্তায় খরচ করিয়া গেছইন, যে উসমান রাদিয়াল্লাহু তাআলা আনহু বীরে উসমান, মদিনা শরীফ এখনো চিহ্ন মিলে, হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু খেজুরর বাগানর মদিনা শরীফ এখনো চিহ্ন মিলে, অনেক অবদান, কিয়ামত পর্যন্ত উম্মতে মুহাম্মদিয়া ই নবীর সাহাবীর অবদানরে ভুলবার কুনু সুযোগ নাই। এমন ব্যক্তিরে গৃহবন্দী করিয়া যখন দুর্বৃত্ত অকলে যখন গৃহবন্দী করিয়া তানরে আক্রমণ চালাইছিল, জামেউল কোরআন, রাসূলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জলিলুল কদর সাহাবী, যেইন পবিত্র কোরআন শরীফরে জমা করছলা, এমন গুরুত্বপূর্ণ, এমন গুরুত্বপূর্ণ দায়িত্ব যে ব্যক্তির দ্বারা আল্লায় জমিনো করানি লইছিল, সেই মহান ব্যক্তি হযরত উসমান জিন নূরাইন রাদিয়াল্লাহু তাআলা আনহুরে যখন দুর্বৃত্ত অকলে গৃহবন্দী করিয়া রাখিল, তান ঘরর ভিতরে খানি নাই, পানি নাই, ঘরো ঢুকার মতো কুনু সুযোগ নাই। হযরতে হাসান রাদিয়াল্লাহু তাআলা আনহু গিয়া একবার প্রস্তাব দিছলা, "সাব, আপনার পক্ষে আমি জিহাদ ঘোষণা দিলাই, আপনার ঘরো খানি নাই, পানি নাই, আপনার পক্ষে আমি লড়তাম চাই।" হযরতে হাসানরে হযরতে উসমান রাদিয়াল্লাহু তাআলা আনহু কইছলা, "না, আমার কারণে মদিনা মুনাওয়ারাত নবীর রওজা শরীফর কিনারাত রক্তপাত অউক, মুসলমানে মুসলমানে মাইর অউক, ইখান আমি চাই না।" সুবহানাল্লাহ। এই সেই হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু একাধারে লাস্টর 3 দিন তাইন রোজা রাখলা। এত কঠিন পরিস্থিতির শিকার অইয়া যেদিন তাইন ইন্তেকাল করবা, অর্থাৎ যেদিন তানরে শহীদ করা অই যাইবো, সারা রাইত নফল ইবাদতি করিয়া পবিত্র কোরআনে পাক তিলাওয়াত করছইন, ফজরর নমাজ পড়িয়া বিবিরে ডাকিয়া কান্দাত আনিয়া কইন, "বিবি, আল্লার ওয়াস্তে আমার উপরে দুঃখ নিও না, কষ্ট নিও না, আমি বিদায় নিতাম চাই।" হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু বিবিয়ে কইন, "সাব, এই কঠিন পরিস্থিতির মাঝে আপনে এমন কথা কইরা, খুব কষ্ট লাগের।" হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু কইন, "বিবি গো, নিজর মন তনে নিজর ইচ্ছা এমন চাওয়া আমি চাইয়ার না, অর্থাৎ বিদায় লইয়ার না। ও বিবি, সারা রাইত নফল ইবাদত বন্দেগি করছি, সারা রাইত পবিত্র কোরআন শরীফ তিলাওয়াত করছি, ফজরর নামাজ পড়ছি, নামাজ পড়িয়া এই জায়নামাজর মাঝে, এই স্থানর মাঝে আমি কিছু সময় কুল লাগিয়া আমি তন্দ্রাচ্ছন্ন অইছি, ঘুমর ভাব আইছে, যেমনিতেই আমার চক্ষু লাগছে, আমি চাইয়া দেখি রহমতুল্লিল আলামিন নবীয়ে দু জাহাঁ আমি উসমানর সামনে আইয়া হাজির অইছে।" বড় করি কই সুবহানাল্লাহ। জীবনে স্বপ্ন দেখলে অতা দেখ রে ভাই। ই হগুরে বিয়া করিলাম, পাইয়া হারাইলাম, হায় দিলার আমি তা না দৌড়ি আর ফস্তাইয়া মরিস না। আমার ভাই অকল, বন্ধু অকল, হযরতে উসমান রাদিয়াল্লাহু তাআলা আনহুরে বিবিরে ডাক দিয়া কইন, "বিবি, আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লামরে আমার সামনে হাজির দেখলাম। নবীজির দরবারো আমি আরজ করলাম, ইয়া রাসূলুল্লাহ, আমি উসমানরে দুর্বৃত্ত অকলে কঠিন পরিস্থিতির সম্মুখীন করিলাইছইন। ওগো নবীজি, আমি গৃহবন্দী অবস্থায় সময় কাটাইতে আছি, দিন রাইত কাটাইতে আছি।" আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর দরবারে আরজ করইন, "ইয়া রাসূলুল্লাহ, আমি উসমানে নবীজির দরবারো জানতাম চাইয়ার, আমি কি হকর উপরে, আমি কি সত্যর উপরে আছি নি?" নবীজিয়ে ফরমাইন, উসমান রাদিয়াল্লাহু তাআলা আনহু একবার গিয়া নবীজির দরবারো গিয়া বিচার প্রার্থী অইলা, কইলা, "ইয়া রাসূলুল্লাহ, হযরত আলী আমারে প্রত্যেক দিন আগে আগে সালাম দেইন, আইজকে তাইন আমারে আগে সালাম দিছইন না। এক পর্যায়ে তান পাশ দিয়া আমি অতিক্রম করিলাইয়ার, নিরুপায় অইয়া আমি হযরতে আলীরে আগে সালাম দিছি। নবী গো, আমার জানা মতো তো আমার ভাইর আলীর লগে আমার কুনু জাতর মন মালিন্যতা নাই। তে আইজকে আলী এমন কারবার করলা, আমারে সালাম দিলা না, কারণ কিতা?" নবীজি হযরতে আলী রাদিয়াল্লাহু তাআলা জিকাইন, "আলী, তুমার মুরব্বি আবু বকর, বয়সে তুমার বড়, এনরে তুমি কেনে সালাম দিলায় না?" হযরতে আলী রাদিয়াল্লাহু তাআলা কইন, "ইয়া রাসূলুল্লাহ, অনুমতি দিলে আমি একটা কথা কই।" আল্লার হাবিবে ফরমাইন, "কও।" "ইয়া রাসূলুল্লাহ, আমি প্রতিদিন তানরে আগে আগে সালাম দেই, হাজারো ইচ্ছা করিয়াও তাইন আমারে সালাম দিতা পারইন না, আমি তানরে আগেই সালাম দেই। গত রাত্রিতে আমি আমার ঘরো ঘুমাইছি, ঘুমানির বাদে গো নবী আমি চাইয়া দেখি, আমি আলী আর জমিনো নাই, আল্লার হুকুমে আমি আল্লার জান্নাতর মাঝে ভ্রমণ করতে আছি।" স্বপ্নে মানুষে বউততা দেখে রে ভাই, হাছা করি কউক্কা, অতা তো স্বপ্নউ আছে। ঠিক নি না? ঠিক না? হযরত আলী রাদিয়াল্লাহু তাআলা আনহু কইন, "নবী গো, আমি দেখি জান্নাতর ভিতরে আমি ভ্রমণ করি, জান্নাতর এত সুন্দর উদ্যান আমি দেখলাম, এত সুন্দর বাগান আমি দেখিয়ার, হঠাৎ করি দেখি জান্নাতর একটা বাগানর মাঝখানো খুব চকচকে আলোচিত একটা বিল্ডিং বা বালাখানা। এই বালাখানাটা এত আকর্ষণীয়, আমি আলীর মন চাইল যে এই বালাখানাটা কার অইতে পারে, একটু আগুয়াইয়া দেখার দরকার।" নবীজির দরবারো স্বপ্ন ভাঙ্গিরা। আল্লাহর হাবিবরে ফরমাইন, "ইয়া রাসূলুল্লাহ, আমি আগুয়াইলাম তে গিয়া দেখি এই বালাখানার উপরে স্পষ্ট লেখা, যে মানুষে দুনিয়াত এক মুসলমানে অইন্য মুসলমানরে আগে আগে সালাম দিবো, আল্লায় কিয়ামতর ময়দানো এই সালাম দেওরা ব্যক্তিরে এই জান্নাতর উত্তম বালাখানা খান দান করবো।" বড় করি কইন না সুবহানাল্লাহ। চিন্তা করউক্কা, স্বপ্নটা কেমন আছিল। আল্লাহর রসুলর সাহাবী হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, "ইয়া রাসূলুল্লাহ, এই স্বপ্নটা, এই খাবটা আমি দেখার বাদে আমার ঘুম ভাঙ্গি গেল, আর আমার মনর মাঝে একটা প্রশ্ন আইলো, আমি আলীর তো অভ্যাস, আমি আগে আগে মানষরে সালাম দেই, তাইলে মনে হয় আল্লায় আমারে এই খাব দেখাইয়া বুঝাইতা চাইছইন যে এই সুন্দর জান্নাতি বালাখানা খান আল্লায় আমারেও দান করবা।" আমার মনর মাঝে আইছে, নবী গো, যে সময় আমার মনো আইছে যে এই বালাখানাত আল্লায় আমারেও দান করবা, তখন আমার ভিতরে আরেকটা পেরেশানি দেখা দিছে। এত সুন্দর বালাখানা, জান্নাতি বেহেশতি বালাখানা, এই বালাখানার মাঝে আমি আলী যুদি থাকিও, তে আমি সালাম দেওয়ার কারণে আমি থাকমু, আমারে একলা হয়তো থাকতে অইবো এই জান্নাতি বাগানর বালাখানাত। অউ আমার মনে মনে চিন্তা আইছে যে আমি একলা এত সুন্দর জান্নাতো থাকিয়া শান্তি থাকতাম নায়, আমার একজন সাথীর দরকার, আমার একজন বন্ধুর দরকার। যে কারণে গো নবী, আমি বাড়িতনে বারইয়া নিয়ত করছি, আমি যারে দেখমু, অইন্য দিন আমি আগে আগে সালাম দিতাম, আমি আবু বকররে পাইলে অইন্য দিন আগে আগে সালাম দিতাম, কিন্তু আজকে আমি আগে সালাম দিতাম নায়, বরং আজকে আমি সুযোগ করিয়া দিমু যাহাতে আমার ভাই আবু বকরে আমারে আগে সালাম দেইন, আর এর কারণে আল্লায় এই জান্নাতর বালাখানাত যেলা আমারে দিবা, লগে অইয়া আমার ভাই আবু বকররে এই বালাখানার সাথী বানাইয়া দিবা। তারার স্বপ্ন আছিল বাবা, ই স্বপ্ন, আর আমরার স্বপ্ন অইলো পাইয়া রাম দিলা রাম, আড়াইলাম কিতা কথা, অতা লইয়া মরে। আল্লার দুয়াই দিয়া কইয়ার, স্বপ্ন দেখলে একটু বালা স্বপ্ন দেখার চেষ্টা করো। বলে, "তে বালা স্বপ্ন কিলা দেখতায়?" বলে, "ঘুমাইবার আগে দুইটা নিয়ম পালন করতে অইবো। এক নিয়ম অইলো অজু করিয়া ঘুমাইমু, আর এক নিয়ম অইলো ডাইন কাতে ঘুমাইমু। হুততে সময় নবীর সুন্নত তরিকা মতো ডাইন আতরে গালর নিচে রাখিয়া, তউ যে পাঁচটা আমল কইলাম, পাঁচটা আমল কইলাম। যদি স্বপ্নটা স্বপ্নর মতো অইতে পারে, বিশ্বাস রাখইন জানো, হয়তো এক স্বপ্নয় আপনারে দুনিয়া আখেরাতর বাদশাহী আল্লায় দান করি।" কারণ দুনিয়ার সব জিনিসর, সব মানুষর সুরত ধরবার ক্ষমতা আল্লায় শয়তানরে দিছইন। নবীজিরে শয়তানে সুরত ধরার কুনু ক্ষমতা আছে নি? মাতউক্কা। নবীজির সুরত ধারণ করার ক্ষমতা শয়তানরে আল্লায় দিছইন নি? পারবো নি? এর দায় মনো রাখইন জানো, আমরা যারা আহলে সুন্নত ওয়াল জামাতর দাবিদার, আকিদায় বিশ্বাস করি, আমরার নবীরে খাবে খিয়ালে দেখাটা আল্লায় তৌফিকে দিলে, আল্লায় তকদিরে মারলে দেখবার নসিব অইতে পারে। আর এখন করছেন, অউ হাজমা আর্জেন্ট বেহেস্তো যাইবার ঠিকাদার যেগুন বার অইছইন, তারা তো হলাও মানেন না, আর খাব মানতো কিতা? মাত মনে হয় বুঝাইতাম পারছি। হে বেটা ডাইরেক্ট মানেন না। আমরা কই না নি বুলে নবীর রওজা শরীফর কান্দাত গিয়া নবীরে সালাম দিলে নবীয়ে সালামর জবাব দেয়। নবী নিশ্চয় রওজা শরীফো জিন্দাইন না জিন্দা নায়? আল্লার ওয়াস্তে জবান খুলি মাতউক্কা। সমস্ত নবী রসুল অকল রওজায়ে আকদ্দসো কিতা? কউক্কা, জিন্দা না কিতা? কিন্তু আর্জেন্ট মৌলবীয়ে লাগাল পাইলিলে, জান্নাতর ঠিকাদারি যেগে লইছে, ইগে লাগাল পাইলে, ওয়াজেও কইলিছে তার কাস্টমার অকলর সামনে, "নবী মরে গেছেন, পচে গেছেন, মাটির সাথে মিশে গেছেন। যে কেউ বলবে নবী জিন্দা, এই নবীকে আমি মানি না, জিন্দা নবীর আমার প্রয়োজন নাই, এই নবীকে আমি তালাক দিয়ে দিছি।" অউ আমরার দেশর মুল্লায় ওয়াজো, আমরার দেশর মুল্লায় ওয়াজো কর, আমি বউত মাহফিলো মোবাইলো রেকর্ড হুনাইছি আমি। আপনে কইরা কাটিয়া ফালাইলে কিতা অইলো নে? আর হে বেটায় কয়, "আমিও বেহেস্তো যাইমু।" হে একলা বেহেস্তো ঠিকাদারি লইলিছে। মাত বুঝছইন না মানে? এমন মানুষরে যদি জিকা বুলে, "অউ যে নবীর রওজা শরীফর কিনারাত যেন কিছু রিয়ালি মুল্লাইন খাড়া করি রাখছে, ইগুইন্তে মানষরে বুঝায়। আমরা যখন নবীর রওজায়ে আকদসর সামনে গিয়া খাড়া অইয়া সালাম দেই, আল্লার নবীর দরবারে রিসালতো খাড়া অইয়া যখন আল্লার গেছে দোয়া করি, আল্লার গেছে চাই, ই সময় তারা বুঝাইতো চায় যে ইনো চাইবার কুনু জাগা নাই। হাছা করি কছাইন বা ভাইয়াইন, যে ভাইয়াইন মক্কা মদিনাত গেছইন, আল্লার রসুলর দরবারো গিয়া আমরা কিতা নবীর গেছে চাইনি না আল্লার গেছে চাই? আল্লার গেছে চাওয়া নাজাইজ তো? মাততা নায় তো। ই সময় আমার গার গর্দনা ফিরাইয়া কয়, "হমুকা?" বুলে, "কুন মুখা?" বুলে, "কাবা মুখা।" অগুরে জিকাইবার দরকার, বুলে, "কাবা মুখা আল্লা থাকইন, আর কুনুবায় আল্লা নাই।" মাতইন না তো। আশ্চর্য লাগে, আফসোস লাগে। আমরার দেশরও ইতার কিছু নয়া নয়া বিষ আইয়া হাসরিছে। আমরার দেশরও কুনু কুনু জাগাত আখতা গেলে দেখা যায়, মিয়া সাবে মাশাআল্লাহ জিয়ারত করছইন পীর সাবর, জিয়ারত করছইন মা বাপর, জিয়ারত করছইন কবরস্থানর। অত অইল জিয়ারত করলা অমুকা খাড়া অইয়া, দোয়া করতে সময় বেটা অই যায় কিবলা মুখা। বাবা, ই মুখা অইলে কেনে? কয়, "না, না, হমুকা দোয়া করে।" ই বৈতলরে বুঝাইতায় কিলা? ই কপাল পুড়ারে বুঝাইতায় কিলা? বুলে, "ভাই, আমি মুর্দার গেছে চাইয়ার নি না আল্লার গেছে চাইয়ার?" ইখানটা তারে বুঝাইতে পারবো। এটা খুব সতর্ক চলইন জানো। রাসূলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর ব্যাপারেও দেখে, স্বপ্ন দেখে, নবীজিয়ে ফরমাইন, হক স্বপ্ন দেখছে, এতে কুনু সন্দেহর কুনু কারণ, জুরে কউক্কা, সন্দেহর কুনু কারণ নাই। নবীরে যে দেখছে, সত্যউ দেখছে, আর ইমানর হালতে দেখছে তো দেখছে, ই মানুষে দুনিয়ার তনে জান্নাতো যাইবার একটা রাস্তা আল্লায় তারে দান করি দিছে। এটা স্বপ্ন দেখলে যাইতে যাইতে দেখি জানো, ফুলতলি সাবে কেনে কইতা, ঘুমাইবার আগে অজু করিয়া ঘুমাইও। বুলে, আমরা ঘুমাইবার আগে অজু করি অউ কারণে, যুদি ঘুমাইবার আগে অজু করিয়া ঘুমাই, তে আমি ঘুমানির বাদে আমার রুহটারে, আমার আত্মাটারে খারাপ শয়তানে লাগাইয়া অইন্য অইন্য জাগাত বাবনা বাজারো আনিয়া চক্কর দেওয়াইয়া, আর বাবনা বাজারর আর অমুক বাজারর মিষ্টি খাবাইয়া, আর পাগলখানাত চক্কর দেওয়াইয়া, অমুক জাগাত চক্কর দেওয়াইয়া, অমুক জাগার মার্কেটো চক্কর দেওয়াইয়া, অমুক গান বাজনার অনুষ্ঠানো নেওয়াইয়া, অর্থাৎ আমারে, আমার আত্মাটারে লইয়া শয়তানে খারাপ জাগাত লইয়া যাইতো পারতো নায়। এই অজুর বরকতে হয়তো আল্লায় দয়া করি লাইবো, আমারে লইয়া যুদি কুনুবায় যাওয়ার ইচ্ছাও করে, তে বালা জাগাত যাইবো। এমনকি কুনু মানষে যুদি অজু করিয়া ঘুমায়, আর এমতো অবস্থায় যুদি তার মউত অই যায়, অজুর হালতে মরার কারণে তার মউত স্বাভাবিক নায়, নবীজিয়ে ফরমাইছইন শহীদি দরজা নসিব অইছে। আশা করি মনো থাকবো। অউ কয়টা কইছি? ছয়টা। জুরে কউক্কা, কয়টা? আর আরেকটা অইলো ঘুমাইবার সময় ডাইন কাতে ঘুমাইবা, ডাইন আতরে গালর নিচে রাখিয়া ঘুমাইবা। আল্লার ওয়াস্তে মনো থাকলে কউক্কা, এই সাতটা আমল আমরা করতে রাজি আছি নি? ইনশাআল্লাহ। আত তুলিয়া কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। আক্কু আমার মূল কথাত ফিরিয়া যাই। উম্মতে মুহাম্মদীর খানি এবাদত, মাত এবাদত, চাওয়া এবাদত, ঘুমানি এবাদত, চলা এবাদত, শ্বাস ফালানি এবাদত, জবান খুলা এবাদত, ইশারা করা এবাদত। এক কথায় জীবনর প্রত্যেকটা মুহূর্তে উম্মতে মুহাম্মদীয়ে নেকি কামাইবার সুযোগ আল্লায় দান করছে, যদি আল্লার হুকুম নবীর তরিকারে ফলো করি চলতো পারে। আমি কুরআন শরীফর দুই জাগা তনে দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি। বুঝিয়া থাকলে আমারে জবাব দেইন যেন, দুনিয়ার হায়াতির জিন্দেগিটা বেশি দামি না পরকালর জিন্দেগিটা বেশি দামি? আল্লার ওয়াস্তে জবান খুলিয়া মাতউক্কা। দুনিয়ার জীবনর দাম বেশি না পরকালীন জীবনর দাম বেশি? আবার পরকালীন জীবনরে দামি বানাইতে অইলে বানাইতে অইবো দুনিয়াত। মাতখান মনে বুঝাইতে পারছি? সিমর দাম বেশি না মোবাইলর দাম বেশি? হ্যাঁ, কোনটার দাম বেশি? মোবাইলর দাম। কিন্তু সিম ছাড়া মোবাইল কেমন চলবে? মনে হয় বুঝাইতে পারছি না। মোবাইল 1 লাখ টেকার থাকউক, কিন্তু সিম নাই, চলবো তো? আখেরাতর জীবন অবশ্যই দামি, কিন্তু এই জীবন দামি বানাইতে অইলে দুনিয়ার জমিনও আপনে দামি বানাইতে অইবো। যেহেতু নবীজিয়ে ফরমাইছইন, "দুনিয়া মাজরাতুল আখিরা", আখেরাতর লাগি খেতর জাগা অইলো দুনিয়া। এই জমিনো আপনে খেত করবা, পরকালে ভোগ করবা। এই জমিনো আপনে খেতো মাইর খাইবা, লাভবান কম অইবা। যেরা খেত করইন, 2-3 মাস আগে ধানর চারা রুইন, তারা 2-3 মাস বাদে তারার উগারগুলারে নতুন করি সাজাইয়া রেডি করইন যে আল্লায় দিলে ধান কাটিয়া নিয়া উগারো তুলতাম। মাতইন না কেনে বা সাব? যে ভাইয়ে ব্যবসা জানে, অউ অনর যে ব্যবসায়ী বন্ধু অকল আছইন, এর মাঝে বউত মানুষে চালাকিত লাভ করিলায় বেশি। আমার ভাইয়ে হুনছে আখতা বুলে আগামী সপ্তাহ তনে চাউলর দাম বাড়ি যিবো, আগামী সপ্তাহ তনে পিয়াজর দাম হয়তো বাড়ি যিবো। আল্লার বন্দায় 65 টেকা করি পিয়াজ লইয়া, লইতো আছিল 3 বস্তা, লইলছে 30 বস্তা। কয় আর আল্লার হাওলা, লস অইলে লস অইছে, আর লাভ অইলে লাভ অইছে। হাছাউ দিছে লাম্বা হরতাল, 65 টেকার পিয়াজ গেছে গি 105 টেকা। যা চাচা, 33 বস্তা অইছে, একটা করিলিছে। মাতইন না? এর দায় কৌশলে লাভ করতে অইবো। উম্মতে মোহাম্মদী হায়াত কম, লাভ বেশি। নূহ আলাইহিস সালামর উম্মত অকল, অইন্য নবীর উম্মত অকল, হায়াতি পাইছে বেশি, লাভ কম। 1000 বছর, 1500 বছর, 3000 বছর লম্বা হায়াত পাইছে, কিন্তু কামাই করছে সামান্য। আমরার নবীও দুনিয়াইত আছলা মাত্র 63 বছর। ও ভাই, দেখো মাতিরা রে ভাই। ও ভাই, কুনু কিছু লইয়া বেজার লাগলে অনো আইও শুনা ভাই। ইনো মরে লইয়া ফাতারে মাইর করিস না। মাত বুঝরায় না সাব অকল? উম্মতে মোহাম্মদীর হায়াতি জিন্দেগি বড় কম। নবীজি দুনিয়াইত 63 বছরর জিন্দেগি লইয়া আছলা। সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু 63 বছর। তাইলে দেখা যায় নবীর তনেউ শুরু অইয়া আইছে ই উম্মতর হায়াতর জিন্দেগি অউলা কম। মাতইন না? 63 বছরর জীবনে যা কামাই করবা, এর মাঝে হিসাব মিলাইলে তিন ভাগর এক ভাগ সময় কাজো লাগের কি লাগের না চিন্তার বিষয় আছে। বেজার অইন না তে, আমি সামান্য ভাঙ্গি কথাটা। যে মুরব্বির বয়স 60 বছর আছে, এইন 60 বছর ধরি লাগাতার এবাদতি কররা তো। দিন রাইত 24 ঘন্টা এবাদতি কররা? জি না। পয়লাকুর 8, 10, 15 বছর যায়গি শিশু জীবনো। আল্লার ওয়াস্তে মাতউক্কা। পয়লাকুর 8, 10, 15 বছর যায়গি শিশু জীবনো। এর বাদে আমার জীবনে যুদি 60 বছর পাইয়া থাকি, 60 বছরর মাঝে যুদি আমি 60 বছরর প্রত্যেক দিন যুদি রাত্রে আমি 6 ঘন্টা করিয়া ঘুমাই, তাইলে হিসাব করলে দেখবা 4 6 24, 60র চাইর ভাগর এক ভাগ সময় গেছে গি আপনার আমার খালি ঘুমো। জানি না হিসাব আমার অইছে কি না। মাতইন না রে বাবাই। 60 বছরর মাঝে 24 ঘন্টায় তো একদিন। মাতইন না কেনে? দিন রাইত কয় ঘন্টায়? 24 ঘন্টা। এর মাঝে কমসে কম ঘুমাইন কয় ঘন্টা? ভাই, এইখান। ভাই, এইখান। দিন রাইত 24 ঘন্টার মাঝে কমসে কম ঘুমাইন কয় ঘন্টা? মাত্তা নাই তো। 6 ঘন্টা বা। একেবারে নিচে ঘুমাইলে 6 ঘন্টা। তে 6 ঘন্টা যুদি 24 ঘন্টা তনে যায়গি, তে থাকে কয় ঘন্টা? 18 ঘন্টা। 24র তনে 6 আগলাই নিলে চাইর ভাগর এক ভাগ নায়নি? মাতইন না দেখি। 24র 6 আগলাই নিলে চাইর ভাগর এক ভাগ নায়নি? তে 60 বছরর জিন্দেগি অইলে 6 ঘন্টা করি যুদি ডেইলি ঘুমাই যাইন, তে 15 বছর গেছে গি ঘুমো। মাত্তা না অইতো। 15 বছর গেছে গি, আর 15 বছর আগে গেছে গি কিতাত? শিশুকালো। 15 15? অউ শেষ? জি না। কে বিদেশ যাইতা, কে বিয়া করতা, কার কুন লাইন ঠিক করতা, কেন কারে মারতা, কেন কারে ঠকতা, কেন কিলা লাগাইতা, অউ অতা খেলায় যায়গি আরো 10-15 বছর। মাতইন না দেখি বাবা। ডেইলি পাঁচ ওয়াক্তি নমাজো যুদি সর্বোচ্চ একজন মানষে সময় দেয়, সর্বোচ্চ 24 ঘন্টার মাঝে 1 ঘন্টা সময় দেয় কিনা সন্দেহ আছে। পাঁচ ওয়াক্তি নমাজো সর্বোচ্চ 1 ঘন্টা সময়, আপনে হিসাব করিলাইন যেন 1 ঘন্টা সময় যুদি দেয়, তে 23 ঘন্টা সময় আপনে আপনার পেটর ফিকির দুনিয়াদারি লইয়া আছইন। এখন আপনে হিসাব করউক্কা, 23 বছরর মাঝে 1 বছর যুদি আপনে আল্লার এবাদত বন্দেগিত লাগাইন, তে 22 বছর আপনার ব্যক্তিগত জীবনো কাটাইলিছইন। হাছা করি কউক্কা, এই সামান্য 60, 70, 100 বছর সামান্য জিন্দেগির, এর মাঝেও আমার সব সময় ফাতারে বের করিলাইলাম, অথচ আমার পরকালর সামান জোগাড় করার স্থায়ী ঠিকানা অইলো দুনিয়া। জানি না আমার কথাটার মুভমেন্ট বুঝছইন কিনা। আমি কিন্তু নূহ নবীর উম্মত তনে বেশি কামাইতর, আমি কিন্তু ইউনুস নবীর উম্মত তনে বেশি কামাইতর, আমি কিন্তু বনি ইসরাইলর অন্য নবীর উম্মত তনে বেশি কামাইবার সুযোগ আল্লায় আমারে দিছে। তে কিলা দিলো? বয়স নে কমাইয়া দিল? বুলে, "ঠিক, বয়স কমাইছে ইখান ঠিক, সংখ্যার দিক তনে আমরা পিছনে ফালাইল, কিন্তু ওজনর দিক তনে আল্লায় সব নবীর উম্মত তনে আমরারে আগুয়াইয়া দিলাইছে।" না বাবা, ইয়ান বড় করি কউক্কা সুবহানাল্লাহ। আমি ইখানর বাস্তবে উদাহরণ দিলে আপনারা কিছুটা হয়তো বুঝতা পারবা। আপনারার এলাকাত তরমুজ আয় নি সাব অকল? মাত্তা নায়, তরমুজ আয় তো। আপনারার এলাকাত কাঠল আছে তো, বড় বড় বাওয়ালি কাঠল আছে। 10টা কাঠল এক বায়দি রাখউক্কা, আর এক টুকরি বরই এক বায়দি রাখউক্কা। এক টুকরি বরইর মাঝে কয় হাজার বরই অইবো ভাই? আর না অইলে তো 1000 1500 বরই অইবো। আর ইবায়দি কাঠল কয়টা? কাঠল কয়টা? 10টা কাঠল, মাত্র সংখ্যা 10। আর ইবায়দি বরই এক টুকরি, সংখ্যা 1500, 1000। ওজনও যখন তুলবা, তখন 10টা কাঠল একবায় তুলউক্কা, আর এক টুকরি বরই একবায় তুলউক্কা, ওজন কুনগুর বেশি? হাছা নি ভাই? মাত্তা না, হাছা নি? জি অয়। অইন্য নবীর উম্মতে 1500 বছরে, 2000 বছরে, 3000 বছরে যা কামাই করছে, উম্মতে মোহাম্মদিয়ে মাত্র 63 বছর, 50 বছর, 40 বছর, মাত্র 7 দিনর এক বাইচ্চা যেখান কামাই করছে, অইন্য নবীর উম্মতে 1000 বছর কামাই করিয়া এর চেয়ে বেশি কামাই করিয়া। বিশ্বাস করবা তো? আপনে বিশ্বাস করতে বাধ্য, আপনে বিশ্বাস করতে বাধ্য। কারণ এমনও মানুষ মিলছে, যেটা মানুষ দুনিয়াত মাত্র কয়েক দিনর লাগি আইছে, এমতো অবস্থায় গেছেগি, কিন্তু যেখান কামাই করিয়া থইয়া গেছে, ইখান অইন্য নবীর উম্মতে 1000 বছর ইবাদত করিয়া এর চেয়ে বেশি কামাই করিয়া গেছেগি। আমার ভাই অকল, খুব সতর্ক। যেহেতু নবীজিয়ে ফরমাইছইন, অইন্য নবীর উম্মত তনে আল্লায় আমার উম্মতর দাম মর্যাদারে দুনিয়া আখেরাতে বাড়াইছইন। আল্লায় নিজে কুরআন শরীফো ফরমাইছইন, সব নবীর উম্মত তনে, সমস্ত মানব জাতির মাঝ তনে উম্মতে মুহাম্মদীর দাম আল্লায় বাড়াইছইন। সুতরাং ই দিক তনে হিসাব করলে দেখবা, অইন্য নবীর উম্মতে 50 বছর, 100 বছর, 150 বছর, 200 বছর, 300 বছর, 600 বছর, 900 বছর, 1800 বছরে যেখান কামাই করছে, এর চেয়ে বেশি উম্মতে মুহাম্মদীরে আল্লায় কামাই করবার সুবর্ণ সুযোগ আল্লায় দান করিয়া। নুজহাতুল মাজালিসো আনছইন যে মুসা আলাইহিস সালাম একবার রাস্তা বায় আটিয়া যাইরা, আর দেখইন যে, হযরত মুসা নবীর মনর ভিতরে একবার এক কথা উত্তেগ অইছিল, মনর ভিতরে একটা কথা আইছিল যে যেহেতু ই জমিনো আমিও আল্লার পয়গাম্বর, আমার চেয়ে বেশি ইবাদত করনেওয়ালা হয়তো জগতো আর কেউ নাই। অন্তর্যামী আল্লাহ, আহকামুল হাকিমিন, আল্লাহ রাব্বুল আলামিনে মানুষর মনর খবর রাখইন নি না রাখইন না? আল্লার ওয়াস্তে মাতউক্কা, রাখইন নি না রাখইন না? সামিউন বাসির, আল্লায় তো মনর খবরও জানইন। আল্লায় ডাক দিয়া কইন, "মুসা, তুমি যে সামনে পাহাড় দেখরায়, ই পাহাড়র কাছে গিয়া দেখবা একটা ঝর্ণা, উপরে তনে পানি পড়ের, পাহাড় তনে ঝর্ণা অইয়া যে জাগাত পানি পড়ের অনে একটা পাথর। এই পাথরর মাঝে হযরত মুসা আলাইহিস সালামরে আল্লায় হুকুম করছইন, আতর লাঠি দিয়া আঘাত কর।" যখন আঘাত করছইন, দেখইন যে পাথরর ভিতর, পাথরটা এমনিতেই দুই খণ্ড অইছে, পাথরর ভিতরে একজন আল্লার বান্দা তসবি আতো লইয়া আল্লার নামর জিকির করতে আছে। মুসা আলাইহিস সালামে জিকাইন, "ও ভাই, তুমি কে?" আল্লার বান্দায় কয়, "আপনে কে?" আল্লার বান্দারে জবাব দেইন যে, "আমি অইলাম মুসা কালিমুল্লাহ, পয়গাম্বর মুসা, বনি ইসরাইলর নবী মুসা।" আল্লার বান্দায় উঠিয়া কইন, "আল্লার নবী মুসা, কিয়ামত অইগেছে নি?" সুবহানাল্লাহ কইন। "কিয়ামত অইগেছে নি?" তাইন মনে করছইন কিয়ামত অইগেছে। বলে, "জি না, কিয়ামত অইছে না। আমি জানতাম চাইয়ার গো ভাই, আপনে ই পাথরর ভিতরে কতদিন ধরিয়া, কতদিন ধরিয়া ই আল্লাহ আল্লাহ নামর তসবি জিকিরর মাঝে মুক্ত আছইন?" তখন আল্লার বান্দায় জবাব দেইন, "আল্লার হুকুমে আইজ 500 বছর ধরিয়া ই পাথরর ভিতরে আমি আল্লার নামর তসবি লইয়া মুক্ত আছি।" 500 বছর। হাছা করি কউক্কা, আমার লাখান এক বেটার বাপ দাদা তে 15 সিঁড়ি একান্ন করলে 500 বছর অইতো। মাতইন না? 500 বছর ধরি বেটা এত নির্ভেজাল এবাদত। না রিয়া আছে, না কুনু জাতর অবহেলা আছে, না ঘুমাইবার সময়, না বেকার কাটাইবার সময়, কুনু সুযোগ নাই। আল্লার গুলাম দিন রাইত 24 ঘন্টা আল্লার নামর তসবি। মুসা আলাইহিস সালামে কইন, "ভাই, আমি আল্লার গুলাম হিসাবে, নবী হিসাবে আমি আল্লার শুকরিয়া আদায় করিয়ার যে আল্লায় তুমারে এত নির্ভেজাল, নির্ভেজাল ইবাদত বন্দেগীর মাঝে আল্লায় তুমারে সময় পার করাইলি। বড় প্রশংসা শুরু করছইন মানুষটার উদ্দেশ্যে। আল্লার বন্দায় উঠিয়া কয়, "ও নবী মুসা, সত্যি আমার এই ইবাদত বন্দেগী দেখিয়া আপনে আমার প্রশংসা কররা, প্রশংসার দাবি রাখে, কিন্তু জানইন নি আপনে আখেরি জামানাত এক নবী দুনিয়াইত আইবা, এইন অইবা ইমামুল মুরসালিন, সাইয়্যিদুল মুরসালিন, ইমামুল আম্বিয়া, নবীকুল সরদার, তামাম বিশ্ব জগতর নবী, নবী অকলর নবী, ফিরিস্তা অকলর নবী, আকা মৌলা তাজদারে মদিনা, নূরে মুজাসসাম, রহমাতুল্লিল আলামিন, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। ও নবী মুসা, আখেরি জামানার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম দুনিয়াইত আইবা। ই নবীর ইজ্জতে, ই নবীর খাতিরে, ই নবীর উসিলায় আল্লায় তার উম্মতরে এত দামি বানাইবা। আমি বনি ইসরাইলর উম্মতর 500 বছর কেনে, হাজার হাজার বছর নির্ভেজাল বেরিয়া ইবাদত বন্দেগী, সারা জীবনর ইবাদতিরে এখানো করিয়া যতখান সওয়াবর অংশীদার অইমু, উম্মতে মুহাম্মদীর এক রাইতকুর ইবাদতির সমান অইতাম পারতাম। ইখানর জবাব তো আল্লায় নিজেও কুরআন শরীফো দিয়া দিলাইছে, লাইলাতুল কাদরি খাইরুম মিন, পড়উক্কা, লাইলাতুল কাদরি খাইরুম মিন, এর অর্থ কিতা? এমন একটা রাত্রি যে রাত্রিটা 1000 মাসর চেয়েও, কউক্কা, উত্তম, 1000 মাসর চেয়েও। প্রশ্ন আইতে পারে, আল্লায় তো খাইর শব্দটা ব্যবহার না করলে পারতা, আল্লায় তো কইতা পারতা, আলফি শাহর কইতা পারতা, খাইর শব্দ মাঝখানো আরাইলা কেনে? উলামা হজরতরে জিকাউক্কা, খাইর দিয়া আল্লায় 1000রে নির্দিষ্ট করছইন না, আল্লায় কইন যে 1000 মাসর চেয়েও উত্তম। এখন 1000 মাসর চেয়েও উত্তম, কতখান উত্তম, কতদিন উত্তম, কত বছর উত্তম? অইন্য নবীর উম্মতর তনে ই নবীর উম্মতর ইবাদত, এক রাইত লাইলাতুল কদর, এক রাইত লাইলাতুল কদর 1000 মাসর সমান না কইয়া কইলা 1000 মাসর চেয়ে উত্তম। এখন 1000 মাস বলতে কত হাজার মাসর চেয়ে উত্তম? আল্লাহু আলম। 1000 মাসর চেয়ে উত্তম কইয়া আল্লায় যুদি বুঝাইতা চাইন, ও গুলাম অকল, একজন মানুষর জীবনে, একজন মানুষর জীবনে 1000 বছর ইবাদত করিয়া যুদি দিনে রাইতে ইবাদত বন্দেগি, একজন মানষে খাওয়া বাদ দিয়া, ঘুমানি বাদ দিয়া, চলাফিরা বাদ দিয়া, সংসার জীবন বাদ দিয়া, সব কিছু বাদ দিয়া, দিনে রাইতে যুদি একজন মানষে লাগাতার 82 বছর বা 84 বছর 4 মাস যুদি একজন মানষে দিনে রাইতে ইবাদতি করিয়া যতখান সওয়াবর ভাগীদার অইবো, উম্মতে মুহাম্মদী এক লাইলাতুল কদর ইবাদত, রাত্রিবেলার ইবাদতিত কাটাইলে এর চেয়ে বেশি সওয়াব আল্লায় তারে দান। ই সুযোগ কে দিছইন? মাততা না, কে দিছইন? এখন আপনার জীবনে 50 বছরে আপনে কমসে কম 50 বার লাইলাতুল কদর 50টা রাইত পাইছইন। মাততা না সাব? আপনার জীবনে 70 বছরে আপনে কমসে কম 70 বছরে 70 বার লাইলাতুল কদর পাইছইন। যে বাবার বয়স 80 বছর আছে, ই বাবা হিসাব করউক্কা, 80 বছরে 80 বার, 80 দিয়া চাইরে চল, 80,000 বার বা 84,000, অলা হিসাব করিয়া আপনে যুদি ই অঙ্ক মিলানিত যাইন, তাইলে দেখবা যে একজন মানুষে 80 বছরে যে নেকি কামাইবার সুযোগ অইছে, অইন্য নবীর উম্মতে হাজার হাজার বছরে ই নেকি কামাইবার সুযোগ আল্লায় তারে দিছে না। এই কারণে উম্মতে মুহাম্মদী দুনিয়াইত তনে জান্নাতো যাইবার সবচেয়ে বড় সুবর্ণ সুযোগ আল্লায় ই নবীর উসিলায় দান করিলিছে। আল্লার দয়া অইগেলে জমিন তনে যুদি আমি কুনু রকম পুঞ্জি লইয়া যাইতে পারি, সবচেয়ে বড় এক সুবিধা অইলো, অইন্য কুনু নবীর উম্মত অকলর লাগি তারার নবী অকলরে আল্লায় সাহায্যকারী হিসাবে কবরো পাঠাইতা নায়, কিন্তু উম্মতে মুহাম্মদীর বেলায় আল্লায় এক আইন করিয়া দিলাইছইন, ই নবীর উম্মতরে সাহায্য করার লাগি আল্লায় তারার নবীরে কবরো আনি হাজির করিয়া দিলা। বড় আস্তে কইলা সুবহানাল্লাহ। কথাখান কিলা এক অদ্ভুত লাগের না নি? অইন্য নবীর উম্মতর কবরর সওয়াল কয়টা আছিল? দুইটা। জবান খুলিয়া কউক্কা, কয়টা? জুরে কউক্কা, কয়টা? দুইটা। মান রাব্বুকা ওয়া মা দীনুকা, তুমার রব কে, তুমার ধর্ম কিতা? জবাব সত্যি সঠিক জান্নাতি, জবাব বেঠিক জাহান্নামি। উম্মতে মুহাম্মদীর কবরর সওয়াল কয়টা? মাততা নায়। কয়টা? তিনটা। ইমাম কস্তলানী রহমতুল্লাহ আলাইহি তান কিতাবর মাঝে একটা তর্ক আনছইন। যে তিনটা সওয়াল, একটা সওয়াল অইলো মান রাব্বুকা, আর একটা সওয়াল মা দিনুকা, আর একটা সওয়াল মান হাজার রাজুল। আল্লার নবী সম্পর্কে জিকাইল অইবো, ধর্ম সম্পর্কে জিকাইল অইবো, আর রব কে জিকাইল অইবো। তিনটা সওয়ালর মাঝে দুইটা সওয়াল, রব কে, ধর্ম কিতা? একজন মানষরে জিকাইল অইবো, তুমার রব কে? আল্লাহওয়ালা অইয়া থাকলে, জাননেওয়ালা নায়, আল্লাহওয়ালা অইয়া থাকলে। মনো রাখইন যান, দুনিয়ার পরীক্ষার প্রশ্নর উত্তরর নিয়ম অইলো জানিয়া থাকলে উত্তর মিলে। কয়বরর প্রশ্নর জানিয়া থাকলে উত্তর নায়, আল্লাহওয়ালা অইয়া থাকলে উত্তর দেওয়া যাইবো। আর নাইলে বউত জাননেওয়ালা অকল কয়বরো গিয়া হারলে চাচা বেড়া লাগি যিবা। হ্যাঁ, সুব যেতকু শুরু অইবো, সুবর ঠেলায় কই যাইবা ইতা। আপনে মুখস্থ করছইন। আপনে আলিম অকলর মুখো, ইমাম সাবর মুখো সারা জীবন হুনছইন, রব্বুনাল্লাহ। জিকাইল অইবো, মান রাব্বুকা, তুমার রব কে? আপনে জবাব দিবা, রব্বুনাল্লাহ, রব আমার আল্লাহ। তে তো আমি পরীক্ষাত পাস। মাতইন না দেখি। পরীক্ষাত পাস নায় নি? তে ইখান তো মুখস্থ করিয়া যাইমু গি? বুলে, জি না চাচা, জি না, জি না। হযরতে ঈসা রুহুল্লাহরে, হযরতে ঈসা রুহুল্লাহরে তান কওমর মানষে ধরছিল যে আল্লায় আপনারে একটা মুজেজা দিছে, মরা মানুষরে জিন্দা করতা পারইন। আউক্কা আমরারে একজন মরা মানুষ জিন্দা করাইয়া একটু মাতাইয়া দেউক্কা। কয়েক হাজার বছরর এক পুরানা মরার কবরস্থানর কান্দাত গিয়া কইলো, "ওই এনরে জিন্দা করউক্কা।" আল্লার নবীয়ে কইলা, "কুম বিইজনিল্লাহ।" উঠলা। নূহ আলাইহিস সালামর ফুয়া শাম উঠলা। ইয়াল্লা, অনেক লম্বা কথা। যখন উঠলা, মরা মানুষ কয়েক হাজার বছরর মরা যখন জিন্দা অইলা, জিকাইলা, "ভাই, তুমার এই অবস্থা, তুমার চুল দাড়ি পাকনা কি?" হি জমানাত তো মানষর চুল দাড়ি পাকতো না। বুলে, "এমনে নায়, আইজ কত হাজার বছর আগে মরছি, কিন্তু সরকাতর যে ঠেলা অইছিল, হউ ঠেলার অবস্থা এখন পর্যন্ত আমি ভুলতাম পারছি না। হি ঠেলায় চুল দাড়িও পাকছে, আর এখন পর্যন্ত শরীলর তরতরানি কাপ বন্ধ অইছে না।" মাত বুঝরানি? সকরাতর ঠেলা, যেছা মেছা ঠেলা নায়। আটলান্টিক মহাসাগরর পানি আনিয়া জিব্বাত ছাড়লেও বেটার পানির পিপাসা মিটতো নায়। এরদায় আল্লার অলি ফুলতলি সাব একটা শের গাইছইন বড় সুন্দর। যুদি আল্লায় কবুল করিলায়, তে জীবনে এক শেরেউ আপনারে বউত বড় সাহায্য করিলো। যাক উনি কে সামনে চেহারা দিখা লেনা মুঝে, সিনা পে দস্তে করম রখ কে নিভা লেনা মুঝে। ইয়া রাসূলুল্লাহ, মউতর জাখানি যে সময় শুরু অইবো, সকরাতর জাখানি যে সময় শুরু অইবো, অউ সময় আপনে নবীজির চেহারা মুবারক খান আমার চকুর সামনে রাখুন। জুরে কউক্কা আমিন। নবী গো, ই সময় যে পেরেশানিত থাকমু, আপনে নবীজির দস্তে মুবারক, হাত মুবারক খান আমার সিনার উপরে রাখইন যান। একবার বড় করি কউক্কা আমিন। আরো জুরে কউক্কা আমিন। জীবনে এই কথাগুলা আমরার বেলায় যুদি আল্লায় কবুল করিলায় রে ভাই, হাছা করি কউক্কা, যে মানুষর চকুর সামনে নবীজির চেহারা মুবারক থাকবো, যে মানুষর সিনার উপরে নবীজির হাত মুবারক থাকবো, ই মানুষর মউতটা আরামে অইবো না কষ্টে অইবো? শুনা ভাই, এনে জুরে কউক্কা, আরামে না কষ্টে? এটা কথা চাইন জানো, আর হিগে গান বানাইলিছে। মরণ কালে ঢুল বাঁশি বাজাইও সজনী গো। মরণ কালে আমি কই, বাজাইতাম না, তোর মুখেদি হারাইমু। ভন্ডর ঘরর ভন্ড, তারে আনিয়া আমরার দেশর মুল্লাইন্তে, বেটাইন্তে আরবার ওয়াজও করাইন। কর মরণ কালে বুঝিল ঢুল বাঁশি বাজাইত। আর আল্লার অলি অকলে কিতা কইয়া যাইতা? ফুলতলি সাবে কিতা কইয়া যাইতা? বিস্কুটি সাবে কিতা কইয়া যাইতা? বুলে, আল্লার অলি অকলে কইতা, বাবা অকলরে দমর জিকির করিও। সুবহানাল্লাহ কইলা। কিতা করিও? মাতউক্কা, কিতা করিও? দমর জিকির করিও। ফুলতলি সাবে কইতা নি? বুলে, কেনে? বুলে, মুখ জিব্বা বন্ধ করিয়া শ্বাস টান দিতে লা ইলাহা, ছাড়তে কেনে? কিতার লাগি? ই বিরিং করার দরকার। বুলে, বিরিং নাই রে ভাই। অনো যুদি কুনু মুরব্বি থাকইন বা কুনু যুবক ভাই থাকইন, আত তুলইন জানো। আপনার আতো মউত অইছে, ইলা একজন মুরব্বি আছইন নি, যেইন আপনার আতো একজন মানষর মউত অইছে, ইলা একজন মুরব্বি নাই নি? আপনার কুলো মাথা রাখিয়া বা আপনার আতো মাথা রাখিয়া একজন মানুষ মরছে, ইলা কুনু মানুষ নাই নি বা ইনো? একজন মানুষ, হউ এক মুরব্বি পাইছি পিছনে। বাবা, বেয়াদবি মাফ করইন জানো, আমি আপনার আওলাদর সমান। হাছা করি কউক্কা, মানুষর মউতর সময় মানষে চিল্লাইয়া মাতার কুনু ক্ষমতা পাইছইন নি? ঘন্টা 2 ঘন্টা, আর না অইলেও 2, 4, 5 মিনিট আগে আস্তে আস্তে মানুষর জবান, মাতরে বাবা ইয়াইন, জবান, আত পাওর শক্তি বন্ধ, পাওর শক্তি বন্ধ, আতর শক্তি বন্ধ, বুকুর কড়ার মাঝে মানষর চাবিয়ে লড়ে, অউটাও আস্তে আস্তে ঠান্ডা অইয়া বন্ধ অইযায়। আখের জিব্বা গলা পর্যন্ত আওয়ার সময় জিব্বার লড়াচড়া আস্তে আস্তে বন্ধ, এক পর্যায়ে গিয়া জিব্বার শব্দটা বন্ধ অইযায়। গলার কণ্ঠনালীত আওয়ার বাদে বন্দার কিচ্ছু থাকে না, আস্তে আস্তে চউখ ঘুরানি, চকুর চক্করটা বা চউখ দিয়া যেন ইশারা দেওয়া, আস্তে আস্তে অউটাও বন্ধ অইযায়। কিন্তু শেষমেশ, শেষমেশ যে জিনিসটা আপনার লগে থাকে, ইটার নাম অইলো অক্সিজেন, শ্বাস প্রশ্বাস। আল্লাহ আছে, জবান খুলিয়া কইবা নি, কিতা থাকে? শ্বাস। চউখ বন্ধ অওয়ার বাদেও যে জিনিসটা শেষে যায়, এই জিনিসটা অইলো শ্বাস, যেটারে অক্সিজেন কইন। শ্বাস টান দেইন আপনে আর ছাড়বেন। আল্লাহর অলি ফুলতলি সাহেব বুঝাইতা, বাবা অকলরে, এমন একদিন আইবো যেদিন মুখও লড়তো নায়, জিব্বাও লড়তো নায়। আল্লাহর অলিয়ে কইতা যে মুখ জিব্বা বন্ধ করিও, মুখ জিব্বা, অর্থাৎ আপনে মনে মনে একটা ট্রেনিং নিতা যে আমি এখন মরণর ঘাটো, আমি এখন খাটনির উপরে, খাটর উপরে, বা আমি এখন আমি মৌতর বিছনাত, আমার মুখও বন্ধ, আমার জিব্বাও বন্ধ। আল্লাহর অলিয়ে এই মুরাকাবাত ফালাইয়া ইখান মনো করাইয়া দিতা যে অখান মনো আনিও যে আমার মুখ জিব্বা বন্ধ, আজকে আমার মুখরও শক্তি নাই, জিব্বারও শক্তি নাই। হউ যে কঠিন সময়, অউ সময়কালো আপনার বাতাস আর যার। আল্লাহর অলিয়ে বুঝাইতা শ্বাস টান দিতে, শ্বাসর লগে লা ইলাহা ইল্লাল্লাহর জিকির করিও। আল্লাহর গুলাম, যদি অউ সময় আপনার শ্বাসর লগে আল্লাহর নামর জিকির জারি অইযায়, নবীজির হাদিস অনুযায়ী আপনে জান্নাতি অইয়া জমিন তনে বিদায়। আল্লাহর অলি অকলে অতা ট্রেনিং দিছইন। আর হিগে কর মরণকালে তারে এক ঢুল বাঁশি বাজাইয়া চেষ্টা করিয়া দিতা। মাত বুঝরানি? আমি কওয়াত আছলাম, কিতা মনো আছে না ভুলি গেছইন? অইন্য নবীর উম্মতর কবরর সওয়াল কয়টা? মাতরা না, কয়টা? দুইটা। পাস অইলে পাস, ফেইল অইলে ফেইল। ঠিক নি? উম্মতে মোহাম্মদীর সওয়াল কয়টা? মান রাব্বুকা। জানা থাকলেও কামে আইতো না, যদি মাননেওয়ালা অইয়া থাকইন তে কামে আইবো। বলে, মাননেওয়ালা মানি? বলে, আপনে আল্লাহর নামর উপরে ইস্তেকামত থাকছইন। ইন্নাল্লাযীনা ক্বালু রাব্বুনাল্লাহু সুম্মা ইস্তাকামু। আল্লাহর নামর উপরে আপনে ঠিক থাকছইন, আল্লাহর নামর উপরে আপনার জীবন চালাইছইন। হিসাব করছইন যে দোকানদারি করতে আল্লাহরে ডরাইয়া সঠিক নিয়মে দোকানদারি নবীর তরিকা মতো করছইন। বিবাহ শাদীত আপনে আল্লাহর সঠিক নিয়ম পালন করছইন। জিন্দেগি সংসার চালাইতে সঠিক নিয়ম পালন করছইন। বাচ্চা কাচ্চা তদারকির ব্যাপারে সঠিক নিয়ম পালন করছইন। আত্মীয় স্বজনর ব্যাপারে সঠিক নিয়ম পালন করছইন। অর্থাৎ জীবনর প্রত্যেকটা ক্ষেত্রে আপনে আল্লাহর গুলামির অগ্রাধিকার দিছইন। যদি আপনে আল্লাহ মাননেওয়ালা অইয়া থাকইন, তে আপনে মুখস্থ করা লাগতো না, অটো আপনার মুখেদি জবাব আইবো, "রাব্বুনাল্লাহ, রব আমার আল্লাহ।" সুবহানাল্লাহ কইতা নায়? রব আমার। কালারুকি হুজুর আছলা, অনেক যুবক অকলে চিনতা নায়, কালারুকি সাব, হউ ছাতকর। অ্যাক্সিডেন্ট করিয়া, গাড়ি অ্যাক্সিডেন্ট করিয়া, হেন্ডি মেন্ডি আধা উইন্ডেড অইগেছে, একবারে প্রায় ফিট অইগেছে। মানষে কইরা, "ওগুর নাকে মুখে পানি দেও, দেখো কুনু রকম হুশ আয়নি।" যেমনে বউত সময় বাদে হুশ আইছে, অউ সময় হে তার হুশ আইতেউ কিওর আল্লাহর নাম উঠিয়া কয়, "বড়লেখা চুড়খাই বিয়ানীবাজার, বড়লেখা চুড়খাই বিয়ানীবাজার" মারে। কেনে বুলে, হে বেটার অভ্যাস অইলো, হে গাড়িত ডাকে দিনে রাইতে বড়লেখা চুড়খাই বিয়ানীবাজার। অউ যেন হুশ আইছে, জ্ঞান আওয়ার বাদে হউ জিকির খেছে। আপনে অভ্যাস যেটা করবা, ইটা আপনার দুনিয়াত লগ ধরবো। কিন্তু আল্লাহর নাম জবাব দিতে অইলে আপনে অভ্যাসে কামে আইতো নায়, আপনে আল্লাহর গুলামির জিন্দেগি চালাইয়া যাইতে। বড় করি কইতা নায়, সুবহানাল্লাহ। আর যদি কইন বুলে, "না, মেসাবর মুখ তনে হুনছি, ফিরিস্তায় জিকাইবা, রব কে?" আমি সুজা জবাব দিমু, "রব্বুনাল্লাহ।" বুলে, "তে ই আনসার ইগু ইলা সুজা অইবো নি?" বুলে, "জি না।" হি সময় হি হুশও থাকতো না, খালি জবাব আইবো, "লা আদরি, লা আদরি, লা আদরি, আমি জানি না, আমি জানি না, আমি জানি না।" ফিরিস্তা অকলে কইবা রে, "ইতা কইলো কিতা? একটু আগে তারে থইয়া গেলা, বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ, আল্লাহর নামে নবীর তরিকার উপরে জীবন চালাইছে কইয়া থইয়া গেলা, তে ইগু কি গুরি?" ঠিকানায় মানুষে মিলছে নি বা? মা দিনুকা, তুমার ধর্ম কিতা? বুলে, "তে মুখস্থ করিলাইছি, দ্বীনি আল ইসলাম, দ্বীনি আল ইসলাম, দ্বীনি।" বুলে, "কামে আইতো নায়। জীবনর প্রত্যেকটা ক্ষেত্রে ইসলামরে সঠিক নিয়মে পালন করছি কি না?" বুলে, "না, মাঝে মাঝে পালন করছি।" বুলে, "কামে আইতো নায়। সুবিধা মতো পালন করছি।" বুলে, "জি না।" বুলে, "নির্বাচনর সময় মানষরে সালাম দিছি আর ভোট পাইবার লাগি নমাজও পড়ছি, কামে আইতো নায় চাচা। সুবুন আরম্ভ অইবো কালো, ইতা বার অইবো সারা।" মাতইন না দেখি। সে বুঝিয়া মসজিদো আইছি, শুক্রবারে আইছি, কারণ মানষে কইবা, "অত বাদ অইছে, জুম্মাও পড়ে না।" অউ সাইনবোর্ড ঠিক করার লাগি আইছি। মাতইন না দেখি। ইলা মুসলমান আছে না নাই? আছে, আছে। এমনে নমাজ পড়ে না, হুনছে আজকে তারে দামান দেখাত আইরা। অউ ঘরর পিছ দুয়ারেদি বারর আর ভাবিন্তরে কইয়া যার, যদি জিকাইন দামান কানো, কইও মসজিদো গেছি। কি সাইনবোর্ড ঠিক করছে, বুঝরায় নি? মানষে বুঝাইতো চার অখান যে দামানগু আর যেছা তক নমাজি আছে। কত বড় ভন্ডর ঘরর ভন্ড চিন্তা। কামে আইতো নায়। সঠিকভাবে দ্বীনরে যদি মানিয়া চলো, বুলে তে কিলা মানতাম? নমাজও পড়িয়া, রোজাও রাখিয়া, সবটা ঠিক আছে, কিন্তু ফুয়া ফুড়ির বিয়া দিতে সময় আমি এমন নিয়ম করছি, আমার গাঁও, আমার বিয়াত, অন্তত পক্ষে আমার ফুয়াইন্তর বিয়াত মানষে বুঝইন না, চাচার ফুয়ার বিয়া ঠিক আছে। বুলে কিলা? বুলে অন্তত পক্ষে 9 দিন আগ তনে গায়ে হলুদর পবিত্র অনুষ্ঠান দিয়া আর লাল বাতি মরিচ লাইট জ্বালাইয়া তিন গাঁওর মানষরে দেখাইয়া, পারলে একেবারে বোমা উমা ফুটাইয়া, আর একটা নয়া বার অইছে, দামানরে লইয়া বরযাত্রী যাইতে সময় মিছিল দিয়া। অউ এদিন এগুলোর দিতাম আছিল, বালা করি আছে। দামানরে বুঝিল মিছিল দেইন, অমুক মিয়ার আগমন, এইগুর আগমন কইতে কিতা? মাতইন না। এর মাঝে দামান্দর মুখো খাস উস দিয়া বরাইলেন। অতা বুঝিলে সভ্যতা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। যদি জিকাইলা বুলে, "ও চাচা, আপনে হুনছি মসজিদর অতা রে বা, আপনে হুনছি গাঁওর মুরব্বি রে বা, আপনে হুনছি হাজি সাব রে বা, চাচা হাছা করি কও রে বা, আপনার ফুয়ার বিয়া রে বা?" বুলে, "অয় রে পুত, আমার ফুয়ার বিয়া, দোয়া করিও, সিটিজেনশিপ কইন্যা পাইলিছি।" বুলে, "চাচা, হুনছি রে বা, অউ যেন গায়ে হলুদ না কিতা?" বুলে, "না রে পুত, ইতা আমি নায় বেটা, হুরুতা মুরুতা একটু ফুর্তি করে।" মাশাআল্লাহ, চাচা যে সুন্দর শয়তানর লাখান জবাব দিছে। ইগুরে কিতা কইতা? বুলে, "গুঙ্গা শয়তান কয়।" এ যুবক অকল, জুরে কও, ইগু কিতা? আরো জুরে, আরো জুরে, কিতা? গুঙ্গা শয়তান। ইগু দয়ুস। কিয়ামতর ময়দানো আল্লায় তারে দয়ুস বানাইয়া তুলবো। ইগুরে কয়বরো জিকাইবা ফিরিস্তা অকলে, "মা দিনুকা, তুমার কুন ধর্ম?" ই সময় জবাব দিতো, "ইসলাম।" বুলে, "কামে আইতো নায়।" বুলে, "হে মাঝেদি।" বুলে, "আধা ইসলাম আর আধা হবায়দি।" মাতইন না। আল্লার দুয়াই দিয়া কইয়ার, মানিয়া গেলে জবাব আছে, জানিয়া গেলে জবাব নাই। মুখস্থ করিয়া গেলে কয়বরর জবাব দেওয়া যাইতো নায়। আল্লার দ্বীনরে সঠিকভাবে মানিয়া গেলে অটো জবাব আল্লায় মুখেদি বার করিয়া দিবা। আমার কথা বুঝা গেছে নি? অইন্য নবীর উম্মতর বেলায় দুই সওয়াল দুই জবাব, উম্মতে মুহাম্মদীর বেলায় কিন্তু তিন সওয়াল। নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেখাইবা, নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেখাইয়া কইবা, "এন সম্পর্কে তুমার ধারণা কিতা?" অর্থাৎ নবী সম্পর্কে তুমার মন্তব্য বক্তব্য কি? অর্থাৎ দুনিয়াত থাকতে নবীরে কেমন জানতায়, কেমন মানতায়? আমরার মাঝে বউত জাতর প্লেয়ার আছে। কেউ ওয়াজে উঠিয়া কইরা, "নবী আমাদের মতোই একজন সাধারণ মানুষ।" আমি কই, "বিপদো পড়ি গেছি।" ই সময় যুদি কয় বুলে, "নবী, তুমি তো আমার লাখান একজন সাধারণ," অউ নায়, ফিরিস্তা অকলে কইবা, "বা আগুয়া।" আরক গুরু আছেন উঠিয়া কইবা, "নবী তো দোষে গুণে আমাদের মতোই ছিলেন।" বুলে, "তো ভাই, খুব খাতির করবা ফিরিস্তা অকলে।" ওয়াল্লাহে, ওয়াল্লাহে, কুনু পরিচয় কামে আইতো না যদি সঠিকভাবে আমার নবীর মর্যাদা মান জবাব যদি আপনার জবানেদি না বারয়। নবীরে নেতা কইয়া, নবীরে ভাই কইয়া, নবীরে দোষে গুণে কইয়া, দুনিয়াত যেভাবে আপনে চলবা, অটো আপনার জবানেদি ওইভাবেই জবাব আইবো। এরদায় নবীরে মানতে সময় নবীর সঠিক মর্যাদা দিয়া আল্লায় যেলা নবীরে যে সম্মান দিছইন, অউ সম্মানর সহিত নবীরে মানতে অইবো। ঠিক নি না? ঠিক না? কথা মনো থাকে জানো, কথা মনো থাকে জানো। কুনুগিয়ে কইতে কইতে নবীরে মানুষ মানুষ কইতে কইতে এমন মানুষ বানার যে একটার লগে কথা কইতে গিয়া নিজর গেছে বিবেকও বাদে যে একজন মুসলমানর বাইচ্চা ইলা কিলা বারে। আবার একগুরে বুঝাইতে যাইরা যে নবী মানুষ ছিলা না, আল্লায় মাফ করউক। নবী তো অবশ্যই মানুষ, নবী তো আল্লার সৃষ্টির শ্রেষ্ঠ মানুষ। তবে নবীর মানুষত্বটা, নবীর মানুষ অওয়ার ব্যাপারটা আব্দুল আহাদর লাখান, আব্দুল আহাদর বাপর লাখান, আর অমুকর লাখান, আর অমুকর লাখান তো নায়, তো নায়, তো নায়। দুনিয়ার জমিনর কুনু বড় পরেজগারর মতো তো নায়, দুনিয়ার কুনু অলি আল্লাহর মতো তো নায়, দুনিয়ার কুনু তবে তাবির মতো তো নায়, দুনিয়ার কুনু সাহাবীর মতো তো নায়, দুনিয়ার কুনু নবী অকলর মতো তো নায়, দুনিয়ার কুনু রসুল অকলর মতো তো নায়। আল্লাহর নবী অইলা বাদাজ খুদা বুজুর্গ তুই কিস্সা মুখতসর, সমস্ত সৃষ্টির মাঝে আল্লায় তানরে সর্বোচ্চ সম্মান দান করইন। এখন এনরে আমার লাখান কইলা দুনিয়াত থাকতে, এখন কয়বরো কিতা জবাব দিতা দেও? ফিরিস্তা অকলে খুব খাতির করবা, কইবা, "মামু আগুয়াও।" আল্লাহর দোয়াই দিয়া অনুরোধ করি, নবীরে নবীর মর্যাদায় মানতে অইবো। মাতইন না রে বাবা, নবীরে নবীর মর্যাদায় মানিয়া এর বাদে আপনে যাউক্কা। আল্লামা ইমাম কস্তলানিয়ে কইরা যে যদি কুনু মানষে প্রথম দুইটা সওয়াল, অর্থাৎ মান রব্বুকা মা দিনুকা, এই দুইটা সওয়ালর জবাব দিলাইতো পারে, আর মান হাজার রাজুল, অর্থাৎ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেখানির বাদে যদি মানুষটায় কয়, "আমি জানি না, আমি এনরে চিনি না বা এন জবাব দিতাম পারি না", তাইলে ই মানুষটার ব্যাপারে ফায়সালা কিতা অইবো? জানি না আমার প্রশ্নটা আপনারা বুঝরা কিনা। সওয়াল কয়টা? শুনা ভাই, এনু সওয়াল কয়টা? এর মাঝে প্রথম দুইটা অইলো আল্লাহর পরিচয়, অর্থাৎ আল্লাহ আর ধর্ম, এই দুইটা প্রশ্ন, না কিতা? যদি কুনু মানষে আল্লাহর গোলামির পরিচয় আর ধর্মর পরিচয় সঠিকভাবে দিতে পারে, আর নবীর পরিচয় দিতো পারে না, এই মানুষর বেলায় ফায়সালা কিতা? আর দুইটা পরিচয় দিতো পারছে না, অর্থাৎ আল্লাহ আর ধর্মর পরিচয় দিতো পারলো না, আর নবীর পরিচয় সঠিকভাবে দিলায়, তাইলে ই মানুষর বেলায় ফায়সালা কিতা? জানি না আমার কথা বুঝা গেছে নি? বুঝা গেছে নি? প্রশ্ন তিনটা, এর মাঝে প্রথম দুইটার উত্তর দিতো পারছে, কিন্তু নবীর পরিচয় সঠিকভাবে দিতো, ই মানুষর বেলায় ফয়সালা কিতা? আর প্রথম দুইটার জবাব দিতো পারছে না, আর লাস্টরটার উত্তর, অর্থাৎ নবীর পরিচয় সঠিকভাবে দিতো পারছে, ই মানুষর ফয়সালা কিতা? আল্লাহর বন্দায় কইরা, যে মানুষে নবীর পরিচয় সঠিকভাবে দিতে পারছে, ই মানুষটা কামিয়াব অইগেছে, ই মানুষটা জান্নাতি অইগেছে। কইয়া আরবার বড় সুন্দর করি লেখছইন, যে নবীর পরিচয় সঠিকভাবে দিতে পারবে, অবশ্যই, অবশ্যই ই মানুষটা আল্লাহ এবং ধর্মর পরিচয় সঠিকভাবে দিতে পারবে। তাইলে মানা লাগবো নবীরে নবীর মতো। শুনা ভাই, এনে জবাব দিয়া কউক্কা, নবীরে নবীর মতো মানতে অইবো। আল্লায় নবীরে যে মর্যাদা দিয়া সৃষ্টি করছইন, ই মর্যাদা দিয়া নবীরে মানতে অইবো। আর নবীরে যদি মানার মতো মানিলাইন, আপনে আল্লাহর গুলামি ঠিক মতো করার সুযোগ আছে নি না নাই? মাত্তা নাই, আছে নি না নাই? কারণ এই জমিনো কুরআন আপনে পাইছইন, যদি নবীরে আপনে মানতে গন্ডগোল করইন, তাইলে কুরআনর মাঝে গন্ডগোল আছে। মাতখান মনে বুঝাইতে পারছি। সত্তরর মুহাদ্দিস হুজুরে একটা কথা কইতা, খবরিয়া সঠিক, খবর সঠিক। সংবাদ বাহক যদি ঠিক থাকে, তে সংবাদ ঠিক থাকবো। মাতখান বুঝাইতে পারি না ভাই। আপনারা কুলাউড়ার অন্য মনে করিল কি একজন মানষে ইয়া ডাক দিয়া কইল মাহফিলো, "হুনছো নি রে বা, হুনছো নি?" বুলে, "কিতা অইছে?" বুলে, "কুলাউড়ার অনো আগুইন লাগিয়া সারা কুলাউড়া একেবারে আলালপুর তনে ধরিয়া অউ উত্তর বাজার রেল ক্রসিং পর্যন্ত জ্বলিয়া ছালি অইগেছে।" আপনারা লগালগ কথা বিশ্বাস করিলিবা? বুলে, "না, পয়লা মানুষ কে এর বাদে চাইবা।" যদি দেখইন যে ই মানুষ ইগু বামনো বাজারর পাগল বেটা, আদা লেমটা, ইগুর কথা কাজে কুনুদিনও ঠিক নায়। হুনিয়াও বিশ্বাস অইবা না, কইবা, "ইয়াল্লা, ইয়াল্লা, ইগু পাগল, হুজুর, ইগু, হুজুর, হুজুর, ইগু পাগল, ইগুর মাত হুনইন না যান।" মাতইন না কেনে? আল্লায় না করউক, আইয়া যদি ইংরাজিয়ার ইমাম সাব, ইংরাজিয়ার প্রিন্সিপাল হুজুর, বা বড় বড় হক্কানি আলিম উলামা অলা দুই চাইরজনর মাঝ তনে একজনে আইয়া যদি কইন, "সাব অকল, একটা খবর না কইলে না অয়, হঠাৎ করি এক দুর্ঘটনা ঘটিয়া সারা কুলাউড়া জ্বলিয়া ছালি অইগেছে।" অন্তত পক্ষে মাহফিলর মানষে চিন্তা করবার অইবো, ই মানুষ তো যেছা মেছা মানুষ নায়, ইন তো মিছা মাতরাম। আমরা ভাইস চেয়ারম্যান সাবে যদি আইয়া কইন, তে বাক্কা মানষে চিন্তাত পড়বা, বুলে, "রে, চেয়ারম্যানে তো মিছা মাতরা মানুষ নায়, ইন আলিম ও হাফিজ, অত বড় একজন মানুষ।" মাতইন না? খবরিয়া ঠিক, খবর ঠিক। মাতউক্কা, খবরিয়া ঠিক, খবর ঠিক। খবরিয়া বেঠিক, খবর বেঠিক। এটা হিসাব মিলানির দরকার। আপনে যার লগ ধরছইন, বালা করি লগ ধরতে। আমি প্রায় জাগাত কই, বুলে, "শুনা ভাই নু, এই ফিতনার যুগো লগ ধরতে সময় খুব হিসাব করি লগ ধরিও, কারণ এই জমিনর মাঝে শয়তানে নাটাইবার লাগি যত জাতর চক্রান্তর জাল আছে, সারা এক লগে ছাড়ি দিছে। সারা এক লগে কিতা করছে? আপনে আইজকে আধুনিক সভ্যতায় মানুষরে যেটা আগুয়াইয়া দিছে, আধুনিক সভ্যতার নামে যেটা আগুয়াইছে, আইজ তনে 20 বছর আগে ইতা সুবিধা আছিল নি? মাত্তা নায়। ও মুরব্বী বাবা অকল কউক্কা, আইজ তনে 50 বছর আগে আইজকুর সুবিধা আছিল নি? আপনারা বাবনা বাজার তনে সিলেট ফেঞ্চুগঞ্জ যাইতে অইলে গাড়ি মারিয়া যাইতা পারছইন 1 ঘন্টায়, না আটিয়া যাওয়া লাগছে? মাতউক্কা, আটিয়া যাওয়া লাগছে। মরা মুর্দার খবর দিতে অইলে মানুষ পাঠাইয়া খবর দেওয়া লাগছে। মাতইন না কেনে? অলা নায় নি কথা? তে ই দিক তনে তো আধুনিক সভ্যতায় আমরারে বউত আগুয়াই লাইছে। আমি অন্তনে গাড়িত উঠমু, সর্বোচ্চ ইনশাল্লাহ 1.5 ঘন্টায় গিয়া আমি সিলেট সুপানিঘাট পৌঁছিমু। মাতউক্কা, সর্বোচ্চ জাম টাম লাগাইয়া 1.5 ঘন্টায় গিয়া আমি সুপানিঘাট পৌঁছিমু। ই দিক তনে আমারে বাক্কা আগুয়াইয়া দিছে। এখন যদি এক দুর্ঘটনা ঘটে আমার বাড়িত বা টাউনো বা কুনু জাগাত, বিদেশো ঘটে, তে আমারে কেউ খবর আইয়া ডাইরেক্ট কওয়া লাগতো নায়। মোবাইলো চুইচো টিপা মারবো, হয় সরাসরি এমনে আমারে অডিও কলে অউক, আর নাইলে প্রয়োজনে আমারে ভিডিও কলে ঘটনা দেখাইয়াও দিতো পারবো। মাতইন না? সবতা আগুয়াইছে, প্রযুক্তি আগুয়াইছে। কয়বরো যাইবার সামান জোগাড় করার পথ কতখান আগুয়াইছে। মোরে কিলাইয়া মাইল্লিবা আইজকু। আইজকু কিল খাইলিছি ভাই, কুনু মিস নাই। ও যুবক, হাছা করি ক রে ভাই। আইজকার দুনিয়াত অততা আগুয়াইয়া পাইলে, এক মোবাইলর লাগি দেওয়ানা অইয়া মরিয়া ফাঁস লাগি যার। ইলা যুবক আছে না নাই? মাতইন না, আছে না নাই? আছে। অততা পাইলে গো ভাই আগুয়াইয়া, তে আইজকে তুই আল্লার নামে পরকালর সামান জোগাড় করার লাগি কিতা আগুয়াইয়া থইছত একটা জিনিস? আফসোস, আফসোস এই জিনিসটা যে আমরা দুনিয়ার সবতা বুঝি। বিয়া করার লাগি অনো 100টা যুবক খাড়া করলে যদি কালা একটা কইন্যার মাত আয়, তাইলে হিসাব করলে দেখবা 99টা না, 100র 100টায় কইবো, "বাবা, বিয়া একে করতাম না, অইলে ই টুকরা কাম নাই নিবার।" মাতইন না কেনে? ইলা মানুষ আছে না নাই? আছে। মামলত কুনু জাতর কমতি নাই। আমার কথা অইলো, ভাই, সবতা বুঝোস বালা, পরকালর লাগি কিতা জোগাড় করছিস? এই কারণে আমি দ্বিতীয় আয়াতে কারিমা তিলাওয়াত করছিলাম। আল্লায় বড় মায়া করিয়া আমরারে একটা আওয়াজ দিয়া ডাকিয়া কইছইন, "ইয়া আইয়ুহাল্লাযীনা আমানুদখুলু ফিস সিলমি কাফফা।" ও ইমানদার অকল, তুমিতাইন ইসলামর ভিতরে পুরাপুরি ভাবে ঢুকো। আল্লার দুয়াই দিয়া কইয়ার, আধা সাদা মুসলমানি লইয়া চলা বাদ দিলাই। খালি কুরবানির গোস্ত খাইতাম আর গাউর শিন্নির বাট পাইতাম, অউ মুসলমান। মাতইন না? আল্লার গুলামির জিন্দেগি থইয়া খালি মামলত ঠিক রাখার লাগি মুসলমান। আইডি কার্ডো আমার ধর্ম ইসলাম। বিয়ার অনুষ্ঠানো গিয়া দেখো আধা বিধর্মীর কাম চালাই দিছে। ঠিক না, ঠিক না? আমার নাম মুসলমান, রোজা মাসো আমার নাম মুসলমান। রেস্টুরেন্টর সামনে, হোটেলর সামনে লেখা, পবিত্র রমজানুল মুবারকর পবিত্রতা রক্ষার্থে, পবিত্র রমজানুল মুবারকর পবিত্রতা রক্ষার্থে দিনের বেলায় হোটেল রেস্তোরাঁ বন্ধ থাকিবে। নিচে আরবার লেখা আছে, হিন্দু ভাইদের জন্য খাবারের সুব্যবস্থা। ভিতরে হামাইয়া গিয়া দেখো, আব্দুল আহাদর ফুয়া আব্দুল লতিফে ভাত, নাইলে ইসলাম উদ্দিনে ভাত খার নাকি? তোর নাম কিতা? ইসলাম উদ্দিন। ইসলাম উদ্দিন, তুই দুপুর 12টাত ভাত খাস কি? রোজা মাস ওই ভাত দিনো কি? ও কপাল পুড়া, তোরে কুনটায় পাইছে? আমি প্রায় সময় মনে অয়, আমারে হুজুরে গফ করছলা, কইছলা ঈদগার ময়দানো ইমাম সাবে কইছইন, "ওবা, যেরা রোজা ভাঙছো এরা খাড়াও।" আগে তো ছোটবেলা দেখতাম আমরা গ্রাম অঞ্চলো রোজা ভাঙরা অকলরে সাময়িক একটা শাস্তি দিতা। কিতার লাগি ইতা বুলে, অন্তত এরার গেছ তনে ইবরত হাছিল অউক, শিক্ষা হাছিল অউক যে ভবিষ্যতে আর কেউ রোজা যেন না ভাঙে। মাতইন না? তো ইমাম সাবে কইরা, "ওবা, যেরা রোজা ভাঙছো এরা খাড়াও, তুমাতানরে লইয়া আমরা ঈদর নামাজ পড়তাম না, আর নাইলে ঈদর নামাজ পড়মু, এর আগে তওবা তিল্লা করিয়া সবর সামনে মাফ চাও।" মাতইন না? তো কিছু মানুষ উঠছে, কিছু মানুষ উঠরা, যেরা এরা খাড়া অইতা। তে ভাঙ্গা কিতা? বুলে, "অউ দিনো কিচ্ছু খাইলিলে রে পুত, অগুর নাম রোজা ভাঙ্গা।" অউ হুরুমুরু ফুয়ায় উঠিয়া কয়, "আব্বা, তে তুমি বই থাকলা কেনে, তুমি উঠো না।" মেসাবে কইছইন, "বাংরা অকল উড়তা। তুমি বলো কেনে? তুমি তো ডেইলি জোহরর বাদে দেখতাম উন্দালো হামাইয়া ভাত খাই যাইবো।" অউ জাতর মুসলমান আমার দেশো। আমার অনুরোধ, ও ভাই, আপনে কুন মুসলমানর জিন্দেগি? উদখুলু ফিস সিলমি কাফফা। আমি শুরুতেও কইছি, এখনো কইয়ার, জীবনর প্রত্যেকটা মুহূর্তে আমারে আল্লার গুলামির জিন্দেগি যুদি আমি ঠিক করি লালন করতে পারি, ধরতে পারি, নবীর উম্মত হিসাবে যুদি আমার জীবন চালাইতে পারি, আমার খাইতেও নেকি, ঘুমাইতেও নেকি, চলতেও নেকি, ফিনতেও নেকি, চাইতেও নেকি, কইতেও নেকি, জীবনর প্রত্যেকটা ক্ষেত্রে আমি নেকি কামাই করিয়া জান্নাতো যাইবার সুযোগ আছে নি না নাই? সোনা ভাই, এনে জুরে কউক্কা, আছে নি নাই? আমরা কুন ধান্দাত পড়লাম? গুতাগুতি, ঠেলাঠেলি, মারামারি, অতা লইয়া আমরা দিনে রাইতে খালি পাগল। কেইন কার মামলা ঠিক রাখতা, অতা লইয়া পাগল। আর মাঝেদি কাফির, মুশরিক, বেঈমান অকলে তারা এক অইয়া আমরারে খালি হুকইন গাঞ্জা দিয়া কিলা চুপ দিতো, হউ চিন্তাত আছে। আর খাইয়ার মাতইন না। আইজ এক মাসর উপরে অইগেছে ফিলিস্তিনর যুদ্ধ, গত এক সপ্তাহ ধরি আস্তে আস্তে কাশ্মীর আরবার নতুন করি শুরু অইছে। পৃথিবীর কতটা দেশো একলগে মুসলমানর উপরে নির্যাতন চলে। আমরা কিতা লইয়া আছি? আমরা কিতা লইয়া আছি? আমি কার জমিন ঠেলাইয়া আইল খাসা দিয়া আমার জমিন বড় করতাম, অউ চিন্তাত আমি আছি। হমুকর হুয়ার দোকানদারিত বিকি বেশি অইযার, আমার দোকানদারিত বিকি কমলো কেনে, ইখান লইয়া আরো 14 চিন্তাত আমারে পাইছে। এই চিন্তা করতে করতে মাঝেদি আমার মামলত লইয়া যারগি। হাছা করি কউক্কা, অন্তত কি আল্লার গুলামির জিন্দেগি আমরা সঠিকভাবে মানার দরকার আছে নি না নাই? মাতউক্কা, দরকার আছে নি না নাই? যদি থাকে, তাইলে আমার অনুরোধ, আল্লায় কইছইন, "ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান।" আমরা যেন কুনু অবস্থায় শয়তানর অনুসরণ না করি। কার অনুসরণ না করি? আল্লার ওয়াস্তে জবান খুলিয়া কউক্কা, কার? আমরা কারে অনুসরণ করতাম না? আমরা আতিউল্লাহ ওয়া আতিউর রাসূল, আমরা আল্লার, আল্লার রসুলর অনুসরণ করমু, ঠিক নি? আমি খাইতে সময় চিন্তা করমু, আমার আল্লা কিলা খুশি অইতা, নবীয়ে কিলা খাইছইন। সোনা ভাইয়াইন, আমি ফিনতে সময় চিন্তা করতাম, আমার আল্লা কিলা খুশি অইবা, নবীয়ে কিলা ফিনছইন। আমি চলতে সময় চিন্তা করতাম, আমার আল্লা কিলা খুশি অইবা, আমার নবীয়ে কিলা চলছইন। আফসোস লাগে। মুসলমানর বাচ্চারে জিকাও, মুসলমানর বাচ্চা, তুমি যেন রাস্তা বায়দি আটো, তুমি কও চাইন আটার সুন্নতটা কিতা? 100-র মাঝে 90টা মুসলমানর ফুয়া কইতো পারতো না। 100-র মাঝে 90টা মুসলমানর ফুয়া কইতো পারতো না আটার সুন্নত কিলা। ডাইনেদি আটতইন না, বাউয়েদি আটতইন না, মাঝেদি আটতো, তারে জিকা, কইতো পারতো না। খানির সুন্নতটা কিলা, 100-র মাঝে 90টা মুসলমানে কইতো। ফিন্দার সুন্নতটা কিলা, 100-র মাঝে 90টা মুসলমানে কইতো পারতো। সত্যি করি কও চাইন বাবাই, তারে যদি জিকা বুলে, "ভাই, বেহেস্তো যাইতে চাস না দুজখো যাইতে চাস?" আত পাও ছাড়িয়া কইবো, "বেহেস্তো, বেহেস্তো।" বুঝা যায় তার বাপর নামে রেজিস্টারি করিয়া থই দিছে নি। যাইবার আগে ফোন দিলাম আর ইবাদি রুস্ট রেডি অইলো আর কি। আল্লার দোয়াই দিয়া কইয়ার, একটু ইবরত হাসিল করো। আল্লায় জান্নাতর উঁচু মকাম দান করউক আপনারার এলাকার গৌরব আব্দুল মালিক মনসুরি সাব হুজুর। অউ মসজিদর খতিব আছলা না নি? আমি যাইয়ার অউ ন, আমার ভাই শাহেদ সাবও আছলা, আমিও যাওয়ার জোত, অউ যেন কিতা অউ সাতাফির সাব রহমতুল্লাহ আলাইহির এলাকা অনো যাইরাম মাহফিলো। যাইতে হুজুররে আমি বাজারো দেখিয়া গেছি এশার আক্কান। আইতে সময় মাহফিল তো পাইলিছি, খবর পাইলিছি যে হুজুর হঠাৎ করি এনতে। আমি মনে মনে আফসোস করছি আর আমি কান্দিছি আর কইছি, "হায় রে, দেখিও গেছি।" আমি কইছি, "রে বা, জীবন তো এরাল।" হাছা করি কউক্কা চাইন, ই মানুষর লাগি আপামর জনসাধারণ, দল মত নির্বিশেষে সব বাড়ির ফ্যামিলি তনে লইয়া প্রত্যেকটা মানুষে খালি কয়, "হায় রে, হায়, এত ভালা এক মানুষ আল্লায় জমিনো রাখছে।" জীবন তো এরার নাম রে ভাই। আপনারার বাড়িকান্দাত বিস্কুটি সাব রহমতুল্লাহ আলাইহিরে রাখা অইছে। হাছা করি কউক্কা, এরার মৌতে কিতা প্রমাণ করছে, এরার জীবন সফল না বিফল? সোনা ভাই, এনে জুরে কউক্কা, সফল না বিফল? সিদ্দিকী সাব হুজুরর জীবন সফল না বিফল? এরার জিন্দেগি সফল। ঠিক অলা একদিন আপনার আমার আইবা। আইজকে আব্দুল আহাদে মাইকো মাতিরা, আইজকে আপনে অনো বইতে আছইন, আল্লায় না করে কইতে পারি না, কার কাফনর কাপড় অউ বাবনা বাজারর কাপড়র দোকানো আইছে, কার বাশ রেডি অইতে আছে, কাইল বিয়ান অইলে দা আরম্ভ অইছে। ইলা কুনু গ্যারান্টি আছে আপনে আমি বাঁচমু? কিন্তু একবার হিসাব মিলাইন জানো। আপনে যেন আল্লার হুকুমর ভিতরে জিন্দেগি কাটাইবার কথা, উদখুলু, উদখুলু ফিস সিলমি কাফা। আল্লায় যেন কইছইন ইসলামর ভিতরে পরিপূর্ণভাবে হামাইতা, কতটুকু হামাইছে? যদি সত্যিকার অর্থে আপনে আপনার মাফিয়া, আমি গতকালকেও কইছি, আমি অন্য ছাত্র সুনামগঞ্জ এক মাহফিল, যে সারা দুনিয়ার মানষে আমারে ধিক্কার দেউক, পালাউক। আমার আল্লায় যদি আমারে কইন যে আমার গুলাম, অটা আমার সার্থক অইছে। আর সারা দুনিয়ার মানষে আমারে তুলো তুলো করউক, আল্লায় যদি কইন তুই আমার গুলাম নায়, হাছা করি কউক্কা, সারা দুনিয়ার তুলো তুলে আমার কিতা অইছে? পাও ধরিয়া অনুরোধ করি, জীবনটার একটু চিন্তা করি কামো লাগাও। কারণ আমরার প্রকাশ্য শত্রু, ইন্নাহু লাকুম আদুউম মুবিন। শয়তানিগু আমরা দিনে রাইতে আমরার লগে পিছে লাগাইল আছে। অনো যে বাইর ঘরো বইছি, অনো এখান বই পাইছি, কইতে কিছু সময় বইয়া পাই। অউ বইর মাঝে দেখলাম, অউ আয়াতে কারিমা উপরে বড় সুন্দর করিয়া আনছইন। যেগে আল্লার গেছ তনে ওয়াদা করিয়া আইছিল, আমরারে হে দুজখো লইয়া যাইতো। ইগে দিনে রাইতে আমরার লাগি মেহনত, আপনে বাজারো আইছইন খরচ করতা, অনো বেড়া লাগাইয়া খরচরে 2 লম্বর বানাইল। আপনে মসজিদো গেছইন নমাজ পড়তা, হনো বেড়া লাগাইয়া নমাজরে 2 লম্বর বানাইল। আপনে আল্লার বাড়ি রওয়ানা অইছইন, হনো নিয়া খানি লইয়া বেজার লাগাইয়া আল্লার বাড়ির সফর নষ্ট করে। অর্থাৎ ইগু আছে দিনে রাইতে আপনারে আমারে নষ্ট করতো। এটা অখানতা মাথাত রাখউক্কা যে জীবন চলার পথে আমি আল্লার গুলামি নবীর তরিকা মতো যদি করিয়া যাইতে পারি, হয়তো আমার এই জমিন তনে যাওয়ার বাদে পরকালে আমার লাগি চিরস্থায়ী ঠিকানা আল্লায় জান্নাতর খুশখবরি আমারে দান করি দিবা। আল্লাহ, তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। বড় করি কউক্কা আমিন। মনো থাকে জানো কথাগুলা। আমি ইদানিং একটা কথা সব মাহফিলো কওয়া শুরু করছি। আব্দুল আহাদর কথায় নায়, আর ইমাম সাবর কথায় নায়, আর চেয়ারম্যান সাবর কথায় নায়, আর বড় কুনু আলিমর কথায়। সারা দুনিয়ার মক্কা মদিনার ইমাম সাবে বুঝাইও আপনারে বুঝাইতা পারতা নায়, যদি আপনে আপনার তনে বুঝার মন না বানাইন। মাতো বা ভাইয়া, সারা দুনিয়ার আলিম অকলে বুঝাউক্কা, আপনে যদি কইন বুলে, "চাচা, কামে আইতো না, আমি আমার যেখান বুঝছি, বুঝছি।" সারা গাঁওয়ে বিচার করো, তাল গাছ কিন্তু আমার। কামে আইবো নি? এটা আমি কই, আমি ব্যক্তিগত একটা কথা ইদানিং কই। বুলে, আল্লার ওয়াস্তে আপনে আমার ওয়াজে আপনারা সব হেদায়ত অইযিবা, আমি মানতাম না। সারা দেশবাসী, জি না। তবে অখান আমি কইমু, আমার একটা কথা আইজকে আপনার জীবনর লগ ধরাউক্কা, যে আমি কেউরে বাঁচানিত নায়, আমি আমারে বাঁচাইতাম লাগিছতাম। আপনে আপনার দায়িত্বখান আপনার উপরে নেউক্কা, যে আমি আইজ তনে একলগে আমি সংশোধন অইতাম পারতাম না, অন্তত পক্ষে আমি আইজকের মাহফিল তনে একটা কথা লইয়া উঠিমু যে আমি আর জীবনে কুনুদিন মিছা মাততাম না। আপনে আপনার নিজর লগে ওয়াদা করি লউক্কা যে আমার জীবন যাইবো, আমি মিছা মাত বাদ দিলাইমু আইজ তনে। কউক্কা ইনশাআল্লাহ। সম্ভব নি বা ভাই? এ যুবক ভাই, ইচ্ছা করলে সম্ভব নি? আপনে আপনারে রেডি করউক্কা, আমার কথায় নায়। আপনে নিজে নিজে আপনে আপনার লগে ওয়াদাবদ্ধ অই যাউক্কা, বুলে, "আল্লাহ, তুমারে খুশ করার লাগি আইজ তনে আমি আমার নিজে নিজে ওয়াদা করলাম, আমার জান একে যাইবো, আমি মিছা মাততাম না।" অউ যদি একটা কথা আইজকে আপনার লগ ধরইন, আরেক মাহফিলো গিয়া আপনে আরেকটা কথা লগ ধরইন, অউ আস্তে আস্তে দেখবা নে আপনে উদখুলু ফিস সিলমি কাফা। আপনার সারাটা বাস্তব জীবনটারে একসময় আপনে আল্লার দামর ভিতরে, ইসলামর ভিতরে সঠিকভাবে হারানির এক সুযোগ আল্লায় দান করে। পারমু নি? কউক্কা ইনশাআল্লাহ। আমি আমার পীর মুর্শিদ ফুলতলি সাবর একটা কথা কইয়া আমি শেষ করি। আল্লার ওলিয়ে কইতা, "বাবা অকল রে, পরার বালাই দেখলে খুশ অইও।" আমি অদমে চিন্তা করি দেখছি যে একজন মানুষর জীবনের সার্থকতা, সফলতা সবটা লুকাই গেছে মানুষর এই নিয়তর উপরে। আপনে দিলর মাঝে আইজ তনে আনি লউক্কা যে আমার আত, আমার পাও, আমার জবান, আমার চউখ, আমার শরীর, আমার কথা, আমার চিন্তা, আমার কুনু জিনিস দ্বারা দুনিয়ার কুনু মানুষ তো নায়, বরং কুনু মাখলুকাত আমার দ্বারা ক্ষতিগ্রস্ত অইতো না। আপনে অখানতা নিয়ত আইন লউক্কা যে আমার দ্বারা, হউক আমার আত দি, অথবা আমার চিন্তা দি, অথবা আমার জবান দি, অথবা আমার শরীর দি, আমার তনে কুনু মানষর ক্ষতি অইতো তো দূরর কথা, কুনু জানোয়ার পশু পাখিরও যেন ক্ষতি যেন না হয়। এই চিন্তাটা আপনার ভিতরে যদি আনিলাইতা পারইন, আল্লার উপরে ভরসা করিয়া কইতা পারবা আপনে, ই জমিনো আপনার নৌকারে আল্লায় কুনু আনো আটকাইতো নায়, আল্লায় আপনার নৌকারে চালাই নিবো। আল্লাহ, তুমি আমরারে তুমার গুলামির জিন্দেগি দান করিও, কউক্কা আমিন। বড় করি কউক্কা আমিন। আবার মহব্বতে দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা। অবশ্যই, অবশ্যই। وعلى آل سيدنا। ভাগ্যে যদি থাকে রে মন, যেতে পারো মদিনায়, প্রাণ খুলিয়া সালাম দিবে নবীজির ওই পাক রওজায়। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা وعلى آل سيدنا। গাছে চিনল নবীজিকে, মাছে চিনল নবীজি, পশু পাখি চিনল যারে, চিনল বনের হরিণী। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা وعلى آل سيدنا। এক অযোগ্য নাদান নাখান্দা মানুষ হিসাবে কথাবার্তার মাঝে ভুল ভ্রান্তি অইতে পারে। যদি অজান্তে কুনু ভুল অইয়া থাকে, বলে আল্লার গেছে মাফ চাই, আর আল্লায় আপনারার অন্তর তনে হরাইয়া দিতা। আর যদি কুনু বিজ্ঞ উলামা হজরতর গেছে ধরা পড়ে, তে নিজর ভাই হিসাবে শুধরাইয়া দিতা। আল্লায় কবুল করতা, আল্লাহুম্মা আমিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. ہاتھ جوڑے اے خدا میں حاضر دربار ہو، بندگاں تیرے میں یا رب میں بڑا بدکار ہو۔ আল্লাহ, সোনার মদিনায় লাখো কোটি দুরুদ ও সালাম নবীজির দরবার পৌঁছাই দেও। তুমার মায়ার বন্দা অকল, উলামায়ে হজরত অকল, সম্মানী মানুষ অকল লইয়া মুনিবর দুয়ারো ভিক্ষার হাত বাড়াইছি। আমরার নাম ধরি ধরি কোটি কোটি দুরুদ ও সালাম নবীজির খিদমতো পৌঁছাই দেও, ইয়া আল্লাহ। তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। আল্লাহ, খাস করি আমরার মা বাপরে মাফ করিয়া দেও। দাদা দাদি, নানা নানি, দেশর খেশ আকারিব, আত্মীয় স্বজন, দেশে বিদেশে যত মুমিন মুসলমান, তারার কবররে জান্নাতর টুকরা বানাও। আমরার উপরে হক রাখিয়া যত মানুষ কবরো গেছইন গি, তারারে মাফ করিয়া দেও। ইয়া আল্লাহ, খাস করি সিদ্দিকী হুজুর, মনসুরি হুজুর সহ তুমার এক মকবুল অলি সহ তামামর দরজারে বুলন্দ করিয়া দেও। মাবুদ গো, একদিন তো এমন অইবো, আমরা ই জমিন ছাড়িয়া যাইমুগি। আল্লাহ, মরি যাওয়ার বাদে আমরারে নেকি দি ইয়াদ করনেওয়ালা জমিনো বাকি রাখিও। ইয়া আল্লাহ, ই মাহফিলর সাহায্যকার অকলরে দুনিয়া আখেরাতে তুমি সাহায্য করো। শাহজালাল মুজাররদে ইয়ামানি 360 আউলিয়ার দরজারে বুলন্দ করি দেও। 70 মুহাদ্দিস সাব, বড়লির সাব, মঞ্জুল আলীর সাব, কালারুকার সাব, বিস্কুটি সাব, আয় আল্লাহ, সিলসিলার বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ করি দেও। খাস করি মুর্শিদ কিবলা ফুলতলি সাবর দরজারে বুলন্দ করি দেও। তুমার মায়ার অলি অকলর রুহি তাওয়াজ্জু আমরারে নসিব ফরমাও। গুনার কারণে দুনিয়া আখেরাতে কুনু ঘাটো বেইজ্জত বেহুরমত করিও না মাওলা। খাস করি ফিলিস্তিনর মুসলমানর বায় তুমার দয়ার নজর খান ফরমাও। ইয়া আল্লাহ, ফিলিস্তিনর শহীদ অকলর ওসিলায় ই জমিন খানরে, খাস করি মসজিদে আকসা খানরে তুমার গায়েবী তাইদ দিয়া হেফাজত ফরমাও। দুনিয়ার মজলুম মুসলমান অকলরে তুমি সাহায্য করো। দুনিয়ার মুসলমান অকলরে এক আর নেক বানাই দেও। আল্লাহ, ই মাহফিলর পক্ষ তনে আমরার নাম ধরি ধরি কুল কায়নাতর পক্ষ তনে লক্ষ কোটি দুরুদ ও সালাম নবী পাকর খিদমতো পৌঁছাই দেও। أفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين، بحق لا إله ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম। ইন্না লিল্লাহি।